ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน ส สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง หายไปหมดเส้ง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไตร่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ตนจุ๊องค์ กู้วัดวาอารามสำนักสงฆ์ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายเนาะ เป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า ตื่นจื้นขึ้นมาแตกตื่นมืนต๋า ก็มาฟังรายก๋าน รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านบริหารเวลาฮับผิดชอบโดย ต๋นโตแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน จัดอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งกระแสเสียงไปยังวัดปากตางเจริญ ก็กระจายเสียงไปหลายสถานีเนาะ ตี้เปิ้นได้ออนไลน์ ไปตึงบ้านตึงจอง ตึงหอตึงเฮือน ป้อหลวงแม่หลวงเขา บางต้านบางคนก็หลับอยู่นะ อยู่ในห้วงแห่งความนิทรา มอกยามมอกอี่นี่มันเป๋นอาหารต๋านั่นน่ะ ญาติศรัทธาเนาะ เป๋นอาหารต๋าจะได้ตุ๊ลุง ก็คือว่าเปิ้นหลับเปิ้นนอนกั๋น มอกอี่กับมอกหลับโมนนี่นะ ตี 3 ตี 4 นี่นี่ แต่ว่าบางคนนะมันก็เป๋นอันรายก๋านวัดใจ๋เหมือนกั๋นเนาะตุ๊ลุงนี่นะ คันเวลาตื่นจื้นขึ้นมา พ่องก็ตื่นมาเตื้อเมื่อฟังเพลง เตื้อเมื่อตุ๊ลุงทองล่ะ ฉะนั้นก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย กะเดี๋ยวก็มาอู้กั๋นเนาะ ตุ๊ลุงก็จะได้ไหว้พระ แล้วก็สวดมนต์ก่อน แล้วก็มาเอิ้นเอ่ยกับสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลายนะ ตื่นกั๋นมาแล้วบ่ หลวงโอนหลวงบางเขา แม่บุญพินตึงหลวงตึงหลายเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับโต กับครอบกับครัว บ้านจองหอเฮือน ลูกหลานต้านเต้า หื้ออยู่ดีมีสุข อายุหมั้นขวัญยืน บุญพระคุ้มครอง เตวดาฮักษา หื้อมีความสุขกายสบายใจ๋นะ อ้าว ไหว้พระกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale. Aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā. Padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ปิ้นเก๊าปิ้นโห นำสวดมนต์ไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประการเนาะ จงได้ดลบันดาล มาปกป้องคุ้มครองฮักษา ยังครูบาอาจารย์พระสงฆ์องค์สังฆเจ้าสามเณรเจ้าตังหลายอยู่กับวัดกับวา มีสง่าราศี แล้วก็ปิ้นตี้ปิ้นเนื้อนาบุญศรัทธาได้สักการะปูจากราบไหว้งอกงามไพบูลย์ ในพระพุทธศาสนา เผยแผ่สัจธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้า ไปเสี้ยงจิรัติกาลยาวนานเน้อ ศรัทธาก็เหมือนกันเน้อ ศรัทธาป้อออกแม่ออกตังหลายก็ขอหื้อมีความสุขกายสบายใจ๋สองอย่าง สุขกายก็คือปราศจากตุ๊กข์โศกโรคภัยตี้มาเบียดเบียนเฮาเนาะ สุขใจ๋ก็คือปราศจากความโลภโกรธหลงนะ มันได้อยู่ในจิตในใจ๋ มันปิ้นมาละมลทินหยังสักอย่าง หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กินข้าวลำ กินน้ำลุงเน้อ อยู่ดีมีสุขกั๋นนะ ลุกมาเมื่อเจ๊าก็ได้ยินเสียงน้ำเสียงธรรม ตั้งแต่ตุ๊ลุงทองมา จบตุ๊ลุงทองก็ป่อยเพลงเก่าเข้าไป เพลงอมตะนิรันดร์กาลเนาะ สมัยอี่ป้ออี่แม่ ป้อหลวงแม่หลวงเขาปิ้นบ่าวปิ้นสาวอะนะ ก๋านก้าทูลทองใจสุรพลก้าเอียนะ ชายเมืองสิงห์เขาเนาะ ผ่องศรีวรนุช ผ่องศรีเปิ้นยังมีชีวิตอยู่นะ 80 ปลายแล้วเนาะ ต่อไปก็จะเอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะ ช่วงเวลาตั้งแต่ตี 3 ถึงตี 5 ก็มีดังต่อไปนี้เก้าสถานีเนาะ สถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรม วัดฝายหินเนาะ ตำบลสุเตป อำเภอเมืองเชียงใหม่ FM 104.50 เมกะเฮิรตซ์ เนื่องโดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ อาจารย์พระครูเปิ้นตื่นเจ๊าลิงก์สัญญาณไปเจ๊าเนาะ ขอบคุณอาจารย์พระครูเน่อ สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรมหลวงพ่อใหญ่เฮาเนาะ ท่านพระครูสุจิตานุรักษ์ หลวงพ่อเจ้าคณะอำเภอฝางเน่อ นะ แล้วก็ขอบคุณตุ๊ปี้เจริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อาย แล้วก็ตุ๊ปี้ท่านพระอาจารย์อมรเทพ อุปสันโต วงเล็บอุดเถิน ตุ๊ปี้โจเฮาเนาะ ก็ได้ลิงก์สัญญาณไป ปี้น้องตังเมืองฝาง ไชยปราการ แม่อาย เปิ้นฟังกั๋นหลายเน่อ ก็กาสถานีคลื่นวัดพระบาทอุดมครอบคลุมหมดเน่อ ศรัทธาญาติโยมตังหลาย ปังเมืองฝางฝนตกดีนี่เนาะ แต่ว่ามันหมดหน้าเห็ดถอบไปแล้วนะ ระวังไอ้โม่งดำจะบุกวัดนะ สถานีตี้สาม ก็สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อโหลง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายไต้โหเฮาเนาะ คุณรุจิสมบัติ เงาคำ นี่ สถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง ห่างจากตี้ตุ๊ลุงจัดรายก๋านนี่ไปบ่เถิง 20 กิโลนะ ก็ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชยวังโส เปิ้นก็ลิงก์สัญญาณไป โอ้ย เสียงดังฟังชัดนะ ตั้งแต่เสียงเพลงมาตั้งแต่เถิงตี 2 เดี้ยนะ เพลงขางเอาละ แม่เพ็ญขาวเตี้ย เปิ้นโทรมา โอ้ย เสียงม่วนดี เพลงม่วนดี ตุ๊ลุงเนี่ยนะ ชัดเจนดีเน่อ สถานีวิทยุมนต์เสียงธรรมจากแม่แจ่มเน่อ ตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิฐ หลวงพ่อใหญ่เฮาเจ้าคณะอำเภอแม่แจ่ม ท่านปลัดอุทัย ตึงสองอุทัยโตย FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ มีสถานีวิทยุคนเหนือเขื่อนเน่อ ชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์นะ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณคุณอนุพงษ์ ตาจีนะตวยเนาะ สถานีสุดท้าย สถานีที่ 9 สถานีวิทยุ R Radio Network FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง นี่ ตึงหมดตึงเส้งนี่นะ ศรัทธาญาติโยม มีเก้าสถานีใหญ่ๆ ตังนั้นเนาะ ศรัทธา คลื่นเปิ้นไปไก๋เน่อ ขอบคุณเน่อ ตังเจ้าหน้าที่นะ ตี้เปิ้นควบคุมลิงก์สัญญาณเอาเสียงอันนี้ไปสู่ปี้น้องศรัทธาญาติโยมตังบ้านตังจองเนาะ อันนี้เปิ้นมีบุญคุณต่อหูต่อโสตประสาทเฮาเน่อ บ่ได้เสี้ยงก้าเจ้าก้าจ้างหยังสักอย่างแม่หลวงเอ๋ย เฮาฟังกั๋นก็บ่เสี้ยงหยังสักอย่าง เสี้ยงถ่านสองก้อนเนาะ ฟังไป เอาเป๋นกู้เป๋นกีมเล่าสู่กั๋นฟังนะ ศรัทธานะ โดยบ่มีอันก๋านโฆษณาหยังสักอย่างอะ นอกจากประกาศข่าวสารงานบุญพ่องอะกะเนาะ อันนั้นก็วันนี้ตุ๊ลุงได้น้อมนำเอาพระธรรมเตสนามรดกธรรมปื้นเมืองเน่อ แตนอยู่ก้าเนาะ ตุ๊ลุงจะเตสน์ธรรมนี่นะ มีเจ้าภาพตวย มีเจ้าภาพตังเวียงป่าเป้าก็ดี ตังบ้านโฮ่งก็ดี จอมตองก็ดีนะ ก็เดี๋ยวค่อยมาประกาศนะ ตังเวียงหนองล่องแถม พระธรรมเตสนานี่เปิ้นก็เจาะจงเอาว่า เอาธรรมมานี่เน่อตุ๊ลุง ธรรมหยัง ธรรมเมืองนะ ก็เมือง อันตั๋วเมืองนี่มันติดอย่างกับตั๋วไทยนะเนาะ แต่ว่าเอาอ่านเมือง อันมันเป๋นธรรมนั้น เนี่ยก่อนเนี่ย พระพุทธ พระธรรม พระสงฆ์ อะหยัง อนิจจัง ทุกขัง อนัตตา เอาไปเอามากว่าจะฮู้ตั๋ว เป๋นว่าธรรมตุงสามหาง วันนี้เสนอในท้องเรื่องตุงสามหาง เดี๋ยวจะเตศน์ธรรมหื้อฟังนะลุงเน่อ โอ้ สุสุสัง ลภเต ปัญญัง ฟังไปก็หลับไป เพราะว่าตุ๊ลุงเตศน์ธรรมมันกล่อมหลับอะ กิ๋นยาอยู่หื้อก่อนตึงเต๊า ตั๋วมาเยียะหลับ กั๋นตุ๊ตั้งนะโมก็เป๋นว่าไปวอยๆ ก็ดีก่ะ กั๋นมันอั้นก็บ่โถ เป๋นยาดีก่ะ กั๋นมันอั้นตึงโมนี่นะ มอก 8 โมงคืนนี่ตุ๊ลุงจะเตศน์แล้ว หลับกั๋นหมด โห อั้นก็เป๋นมิจฉาชีพจะมา อันฉกชิงวิ่งราว ตั้งอกตั้งใจ๋ฟัง อานิสงส์ก๋านฟังเตศน์ฟังธรรมเนี่ย เปิ้นก็ตึงบอกว่า มีห้าอย่างห้าประก๋านตวยกั๋นน่ะ เปิ้นว่าข้อตี้นึ่งเนี่ย ผู้ฟังธรรมเนี่ยย่อมได้ฟังสิ่งตี้บ่เกยฟังเนี่ย แต๊ก่ะเนาะ ตี้บ่เกยฟังก็ได้ฟัง ข้อตี้สอง สิ่งใดตี้เกยฟังแล้วแต่ยังบ่เข้าใจ๋ชัด ย่อมได้เข้าใจ๋สิ่งนั้นชัดเจนขึ้นมา อี้นะเนาะ ข้อตี้สาม บรรเทาความสงสัยเหียได้ นี่ ข้อตี้สี่ ทำความหันหื้อถูกต้อง ข้อตี้ห้า จิตของผู้ฟังย่อมผ่องใสเน่อ ศรัทธาญาติโยมเนาะ ก็เฮาลุกมาเจ๊าได้ยินเสียงน้ำ เสียงธรรม เสียงเพลง เสียงเก่า ก็เป๋นบุญน่ะเนาะ ศรัทธาเนาะ เนี่ย ดีเหลือกว่าเฮาลุกมาเจ๊าได้ยินเสียงโจ่มเสียงส่ามเนาะ อันนั้นมันถ่าเนี่ยเนาะ ไปโจ่มไปส่ามกั๋นเน่อ เพราะว่าเฮาเกิดมาร่วมโลกกั๋นแล้วนะ เป๋นกู้ผัวตั๋วเมียก็อู้กั๋นม่วน อู้กั๋นหลง ส่งกั๋นปอไปผิดเถียงโหกั๋นเนี่ย แล้วมาสอนเปิ้นน่ะตุ๊ สุมาเน่อ เอ้า เปื้อบ่หื้อเป๋นก๋านเสียเวลาเนาะ ก็เดี๋ยวก็มาอ่านจื้อเจ้าภาพตี้เปิ้นเป๋นเจ้าภาพ อันตุ๊ลุงก็จะเตศน์น้ำเตศน์ธรรมกั๋นเน่อ ปู่จ๋ารย์แพะโป่งอะ มีไหนมานี่กำเนาะ ปู่จ๋ารย์เอ้ย มาอาราธนาธรรมกำ ปู่จ๋ารย์แพะโป่ง เพราะนั้นอ้ายจะอาราธนาธรรม พรหมมาเลยตนอกแอ่น ผาบแต้นแก้ววิมานทอง ธรรมอันใดดีทะลัดทะลอง ตามกองแห่งนักปราชญ์ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธัมมัง ธัมมัง ปัจจัง อาราธนัง กโรมะ อะละเหมือนกั๋นเน่อ ปู่จ๋ารย์แพะโป่ง เอาละ ศรัทธาญาติโยม ตุงสามหางเน่อ มีปริศนาธรรม ปริศนาธรรมเป๋นจาใดนะ ปริศนาธรรม คติธรรมสอนใจ๋ เตศน์สำหรับงานศพและพิธีงานต่างๆ เนาะ โดยญาณสัมปันโน ผูกละ 20 บาท ธรรมก้อมเนาะ เป๋นธรรมตุ๊อุ๊ยเนาะ นี่นะ ดู เปิ้นเขียนไว้นี่นะ 24 มี.ค. 59 แล้วก็ 15 มี.ค. 59 เปิ้นเกยเตศน์ออกดอยสุเตพแล้วเนาะนี่นะ หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่งเนาะ ไหว้สาบารมีธรรมหลวงปู่เน่อ สาธุ สาธุ อ้าว ฟังเตศน์ฟังธรรมกั๋นนะลุงเน่อ มึนเก่าละนะ 7 นาที นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพ สังขารา อนิจจา สัพเพ สังขารา ทุกขา สัพเพ อนัตตาติ สาธโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางธรรม ใจ๋กั๋วกรรมและบาป อันกาหยาบนานาประก๋านมามวลหมู่ อันมาพร้อมอยู่กระทำบุญ เปื้อหื้อหนุนเตื่อมก้ำได้ ล่วงล้ำภัยมาร จึงหื้อตานติดต่อ มีศีลก็รักษา ขอศรัทธาจุผู้อดทาอยู่ฟังไป เฮาจักไขบอกเล่า ต๋ามอาจ๋ารย์เจ้าอดีตา เตสนากล่าวไว้บัดนี้แลนา อันว่าตุงสามหางนั้นเล่า คนบ่าเก่าแป๋งสืบกั๋นมา มีรูปร่างดังคนเฮาลาแต๊ไส้ มีสามหางไว้เป๋นหมาย เมื่อมีคนต๋ายคลาพราก จักเอาศพซากไปป่าจ๊า จักมีคนถือไปก่อนหน้านำตาง อันว่าตุงสามหางนี้เล่า นักปราชญ์เจ้าในอดีตากล่าวเป๋นปริศนาว่าไว้ว่า เป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตา ดังจักจ๋ากล่าวแทงเฮือ เปื้อหื้อหันแจ้งหันใส อันว่าอนิจจังนั้นนาไขบอกไว้ คือคนโลกไตญิงจาย มีรูปก๋ายเป๋นเก้า เวทนาเล่าเป๋นสอง สัญญาปองติดต่อ สังขารก่อตวยไป วิญญาณไขขวาดฮู้รวมกั๋นอยู่นี้เล่า นักปราชญ์เจ้าเรียกว่าขันธ์ห้า แห่งคนโลกหล้าญิงจาย อันว่ารูปก๋ายเหล่านี้จักเก่าว่าจี้ไขปัน ย่อมแปรผันความเหงี่ยง ฮู้บิดเบี่ยงเฟือนไหว คือหากเป๋นไปต๋ามธรรมชาติ ใผบ่อาจหลีกเว้นไปจากเส้นกฎหมาย มีเกิดแก่เจ็บต๋าย จุผู้เฮาบ่อาจฮู้วันยาม มัจจุราชไล่ต๋ามบ่ได้ขาด เหตุนั้นเฮาอย่าได้ประมาทลาสา อันว่าสังขารเฮาลานี้เล่า ประกอบด้วยธาตุสี่ มีดินน้ำลมไฟ ย่อมเปลี่ยนไปต๋ามกาลเวลา คือว่าเฮาเกิดมาเมื่อก่อนก็มาเป๋นเด็กน้อยอ่อนน้อยๆ พงอ่อนอ้อย เด็กขากั๋นว่า ขึ้นใหญ่มาก็เป๋นหนุ่มเป๋นสาว บ่เมินบ่ยาวแต๊เล่า ก็มาเถิงแก่เฒ่าชรา มีเกศาผมหงอก เขี้ยวฟันออกวุ้มเว้า เนื้อหนังนั้นเล่าเหี่ยวแห้ง หย่อนยานไปจุแห่งต๋ามตั๋ว ยามเมื่อไคหัวก็มาดูพังลายปูน ดีอายตั๋วเก่า บ่เหมือนเก่ายามหนุ่ม ยามหนุ่มเหน้าแต่ก่อน หูนั้นก็มาผ่อนบ่ได้ยิน ถนัดถนี่ลมออกคลี่อึ้งอ่าง แม้นจักเงี่ยงหูฟังมันก็บ่ถี่แจ้ง ต๋านั้นก็มาดั่งแสงอันเป๋นเอา ดูมืดมัวเมาบ่เป่งป้อย แล้วก็ยังอิดอ่อนม้อยหิวแรง เปียธิก็ซ้ำมาแฝงอยู่จะใจ๋ ปาหื้อได้เครื่องขีด สังขารมีเป๋นดังนี้ อันนักปราชญ์เก่าจี้ไขว่าเป๋นอนิจจังนั้นแหละนา ดังหันมานั้นไส้ หินผาใหญ่ดอยกว้าง ก็ยังฮู้แตกม้างเปปัง ล้วนเป๋นอนิจจังเสี้ยงไขว่ ไม้น้อยใหญ่ดงดาน สิ่งมีวิญญาณและบ่มีวิญญาณหลายแล ล้วนแล้วแต่เป๋นอนิจจัง ลู่เป๋ปัง ความเงี่ยงบ่มั่นเตี้ยง เววนจุมหมู่คนโลกไต สัตว์น้อยใหญ่ตังหลาย เกิดเกิดต๋ายต๋ายดังนี้ พระกล่าวจี้เป๋นคาถาว่า ยังกิญจิ สมุทะยะธัมมัง สัพพันตัง นิโรธะธัมมัง ว่าสิ่งของของอันมีในโลกไต เมื่อเกิดขึ้นได้ในเบื้องต้นหัวตี้ ย่อมอยู่ดีตั้งอยู่ดีย่อมแปรผวนเป๋นขจวนแตกม้าง บ่เหลือค้างแตกขจายต้านตังหลาย มวลหมู่จุ่งพร่ำฮู้ต๋ามธรรม เหตุนั้นพระองค์คำต๋นโยดโย่เตสนาโผดกล่าวจี้ อันว่านี้แหละคือสังขาร ตั้งอยู่บ่เมินบ่นานก็มา ความเงี่ยงบ่มั่นเตี้ยง เป๋นอนิจจัง เป๋นตุ๊กขัง จะใจ๋บ่เว้นไว้เสียคนแลนา ตุงห่างถัดแต่นั้นไป นักปราชญ์กล่าวไว้ว่าเป๋นตุ๊กขัง ปุตตา พระพุทธังต๋นโยดโย่เมตตาโผดสอนมา ว่ามนุสสา อันว่าคนเฮานี้หนา ตุ๊กข์ยามมาเมื่อเกิด เอาก๋ำเนิดเป๋นคนตุ๊กข์ ทารุณไหม้มาดมี ยามเมื่อมีพยาธิมาแฝง เปียธิแรงมาคอนตุ๊กข์ บ่ผ่อนแต๊เล่า ยามแก่เฒ่าชรา ตุ๊กขเวทนาอ้าวไหม้ ยามเมื่อใก้จักต๋าย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามมีแด่เต๊อะ ตุ๊กข์แถมประก๋านนึ่งไส้ คือตุ๊กข์อ้าวไหม้เต็งใจ๋ ย้อนว่าไฟกิเลสเป๋นเก๊าเหตุปามามี คือมีราคะตัณหาถ่อยไล่ โทสะไหม้เดือดเคียเคืองขี โมหะมีมืดบอดบ่แจ้งรอดหันใส อันว่าไฟก๋องนี้ไส้ กั๋นว่าเผาไหม้ใจ๋คนใด ย่อมเผาไปบ่ขาดน้ำ หื้อไหม้มาดเววา บ่เหมือนไฟธรรมดา สักกากมันลุกไหม้หากเป๋นเตื้อ บ่ล้างเลื่อเมินนาน ส่วนอันว่าไฟอาหารกิเลสเผาจิตเจตยิ่งใจ๋ หื้อร้อนหลายเหลือแหล่ บ่เว้นแว่คืนวัน จักจ่องหวั่นจะใจ๋ หื้ออ้าวไหม้เคืองขี ตุ๊กข์จักหนีคลาดคล้อย ย้อนกิเลสถ่อยหายหนนั้นแลนา แถมประก๋านนึ่งเล่า นักปราชญ์เจ้าสอนมาว่า คนอนาถายากไร้แอ่วเตียวว่าไต่ขอตาน เป๋นอนาถตุ๊กข์ผานต่ำก้อย ตุ๊กข์จ่องหอยเคืองขี จุมคนมีก๋องก๋องเงินคำถมป้อถมนา ก็กั๋วโจ๋รมาลักย่องเอาไปไว้จ้องปายดาย ก็กั๋วไฟจักไหม้จักลับ ได้ยินยากก็มาเป๋นตุ๊กข์หากตวยมา คนอนาถานั้นเล่าว่า คนมั่งเต้าถมทอง ก็เป๋นตุ๊กข์ก๋องอันใหญ่ ตุ๊กข์อ้าวไหม้เสมอกั๋นนั้นแลนา แถมประก๋านนึ่งไส้ คนโลกไตสงสาร มีอุปาทานยึดมั่นว่าอันนี้อันนั้น ก็มาเป๋นของกู บ่ได้พิจารณาดูสันตี้หื้อแม่นตี้กองดี ตุ๊กข์ย่อมมีมาก่อหื้อปั้นป้อเต็งใจ๋ กะเน่งใน กึ๊ดไว้ป้อยบ่ได้ดังหวัง ตุ๊กปาปังไหม้เดือดเตียนย่อมเกิดตวยมา มียศถาศักดิ์ใหญ่ กั๋วจักได้หายสูญ มีลาภหนุนหลายหลาก กั๋วจักพรากไกลกลา คนนินทาว่าร้ายก็เป๋นตุ๊กข์ป้ายมาปาน แถมประก๋านนึ่งเล่า นักปราชญ์เจ้าเตสนาว่าจุมตุ๊กขานั้นไส้ จักเกิดได้มีมาย้อนปัญจขันธาตังห้าแห่งคนโลกหล้า โลกาปัญจขันธานี้เล่า หากเป๋นเก๊าตุ๊กข์ขีกัณฑ์ บ่มีขันธ์ห้าตุ๊กข์ก็พรากหน้าหนีหาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ขียา ดังนักปราชญ์จ๋ากล่าวไว้ เปื้อหื้อได้จ๋ำหมายว่าสังขารตังหลายนั้นนา บ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงเปปัง เป๋นอนิจจัง เป๋นตุ๊กขังอยู่ไจ้ๆ นั้นแลนา ห่างตุงทัศน์นั้นไปนั้นไส้ คือหากมาได้ปริศนาธรรม ว่าสัพเพ ธัมมา อนัตตา อันว่าธรรมตังหลายเป๋นอนัตตา บ่อันว่าปัญจขันธาตังห้า แห่งโลกแห่งคนโลกหล้าสงสาร เป๋นตุ๊กข์ ก๋านก่อตั้งแห่งตุ๊กข์ทั่งตวยมา ฮู้เปปายาแยก ฮู้มั่งแตกขจาย อันว่ารูปก๋ายแห่งเฮานี้เล่า บ่ใจ้ของเฮาเตี้ยงแต๊ สัจจะแน่เป๋นต๋าหล้า หากยืมเปิ้นมาใจ๊เป๋นเตื้อ ใจ๊เป๋นเมื่อเป๋นคราว บ่เมินบ่ยาว สักกาเจ้าจักกลาพรากม้วยม้าง ก็บ่เหลือค้างอันใด จักเป๋นขี้เถ้าไปสู่โลงดิน สูนทรายหินต่ำใต้ บ่เว้นไว้ญิงจาย แต่เตียนย่อมต๋ายจุผู้ บ่เว้นวู้กู้เสียคน ย้อนอัตตาต๋นบ่ใจ้ตั๋วต๋นตั๋วเก่า แม้นจักบังคับเล่าสันใด ก็บ่เป๋นไปดั่งกึ๊ดไว้ บังคับมันบ่ได้แต๊ดีหลี ดั่งบาลีกล่าวไว้ว่า ยัง ตุ๊กขัง ทะนัง นัตตา ดังนี้เป๋นต้น อันว่าตุ๊กขังหลายแล อันเป๋นอนัตตา อนัตตาแต๊ดีหลี รูปดั่งรูปก๋ายเฮามีนี้เล่า บ่หื้อมันแก่เฒ่าชรา บ่หื้อพยาธิเปียธิมาถูกต้อง ในแห่งห้องอินทรีย์ จักหนาวร้อนมีนั้นไส้ ก็ห้ามมันบ่ได้สันใด จักกาไกลาพราก ต๋ามมันหากฎหมาย ต้านตังหลายมวลหมู่จุผู้ จุ่งพร่ำฮู้ต๋ามธรรม มาฟังแล้วจ๋ำจืดจื้อไว้ เอาเป๋นไม้ไต้นำตาง ว่าตุงสามหางนั้นเล่า นักปราชญ์เจ้าอตีตา กล่าวเป๋นปริศนาว่าเป๋นอนิจจัง เป๋นตุ๊กขัง เป๋นอนัตตา อนิจจังนั้นนา บ่มั่นบ่เตี้ยงมั่น ตุ๊กขังนั้นก็มาเป๋นตุ๊กข์นักหนา อนัตตาแถมเล่า คือว่ากายานี้เล่า บ่ใจ้เป๋นของเฮา บ่ใจ้ของเขาสักกาก ต๋ามมันหากปาไป บ่มีใผแต๊ไส้ บังคับมันบ่ได้ เป๋นต๋าหล้า ตัสมา เหตุนั้นเล่า สัตตาเราเต้าตังหลายมวลหมู่ อย่านับอยู่นับกิ๋น หื้อมีศีลห้าแปด ได้ตานแขวดตวยไป เปื้อเป๋นปัจจัยเตรียมกำ หื้อได้ล่วงล้ำเครื่องขี ก๋านต๋ายหนีกาพรากดับจิตจากเมืองคน หื้อได้เอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์สุขนิรันดร์จื้นจ้อย ดังใฝ่ห้อยผาถนา ขอศรัทธาจุผู้มวลหมู่ถ้วนหน้ากู้ญิงจาย สุขสบายเตี้ยงเต๊าตุ๊กค่ำเจ๊า สวัสดีแด่เต๊อะ นิฏฐิตัง ขิยาสังวรรณนาวิเศษ จ๋าห้องเหตุกล่าวยังปริศนาธรรมตุงสามหาง ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไปหลวงเอ๋ย หลับไปแล้วก้า เป๋นธรรมตุงสามหางเน่อ ตุงสามหาง พ่องก็ว่าอันก็เป๋นพระพุทธพระธรรมพระสงฆ์นะกะตุ๊ ก็แม่นอยู่ พ่องก็ว่าเป๋นไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา นี่ ในธรรมเปิ้นก็ว่าไว้ คนเฮานี่ เปิ้นก็อารัมภบทเกี่ยวกับสรีระร่างกายของเฮาเนี่ยเนาะ เกิดมายามหนุ่ม ผิวหน้า ใบหน้าจุ่ม ก็ต๋อนนั้นภูมิต้านทานโรคบ่มีหลายโด มีก๋านว่าเจ็บหัวโมต๋า มีก๋านเจ็บหัวเข่าแข้งขา ยามมาเป๋นละอ่อนน่ะเนาะ เปิ้นหนาวกั๋น เฮาก็บ่ฮู้หนาวอะ ติ่นติ่นวิดวิด เลือดลมมันดีอยู่โลเนาะ กิ๋นหยังก็เป๋นดีลำ เก๊าโมงนี่คบใส่ขวะขวะขวะแหละ ปุถม เดี๋ยวนี้กีบนี่ก็บ่เสี้ยงอะ โอ้ เมื่อก่อนนี่ อันมันนั้นโด ไฟเน่อไฟตั๋วเฮาแห้ง แซมพ่องก็ปุโธ่ ก่อนนี่แต๊ๆ กะตุ๊ ไอ้อื้อนายนี่ เดี๋ยวนี้เอาหน่อยเดียวนะ มันก็ตึงเมา ก็มันร่างกายของเฮานี่มัน เลือดลมมันเหมือนเก่าลู่เนาะ แน่ มันเหมือนเก่า ฉะนั้นก็บัญญะบัญญังก๋านกิ๋นก๋านหยังต่างๆ เนาะ มันมีโรคภัยไข้เจ็บหลาย ศรัทธาญาติโยมตังหลายเอ๋ย อย่างในธรรมนี่ก็เปิ้นอารัมภบทไปตังเกิดแก่เจ็บต๋ายโตย แล้วก็ฮักษาเนื้อต๋นโต แล้วก็ฮักษาศีลห้าศีลแปด อย่างเงี้ยกะนะ บ่ได้ไปไหน เดี๋ยวนี้ซ้ำฮ้ายหลวงเอ๋ย บ่ต้องไปไหนเนาะ อยู่หออยู่เฮือนน่ะเนาะ นะ มันอันตราย เฮามาหันปี้น้องศรัทธาก็เป๋นดีอินดูนะหลวงเน่อ บ่ใจ้ว่าอินดูนะ ตังกรุงเทพฯกรุงนาปู้นเนี่ยนะ มันก็เริ่มตุ้นกั๋นปู้น ก็มันหนักอะ แมงอันนั้นมันหนักเนาะ โควิดโคแวดนั่นน่ะ แล้วเดี๋ยวนี้เปิ้นซ้ำล็อกดาวน์ โฮงงานต่างๆ เปิ้นปิด ลูกหลานเฮาไปทำงานปู้นนะหลวงนะ ยังผึ้งแตกฮังเน่อ ต่างคนต่างไป เฮือนใผเฮือนมัน ปิ๊กมาก็ระวังของฝากนะ ก็ฮักษาตั๋วตนไว้ดีๆ นะ ตุ๊ลุงก็เป๋นห่วง เป๋นห่วง กั๋นมันจับใส่ครอบครัวนะ มันหมู่ลูกนะ แล้วใผมันเข้าใก้อะเน่อ อนาถาเลยแหละ เฮาหันในคลิปในนั่นน่ะ ตึงสี่ห้าคนแม่ลูกอะ ติดอันเนี้ย แล้วก็บ่มีใผเข้าไปใก้ มันก็เข็ม ปี๋เต้านั้นโล วัยกลางคนเนี่ยก็ เปิ้นก็เอ๊ะกะ อันรอรถวีวอนี่ก็ได้ รถโฮงยาก็มาฮับ แล้วก็เปิ้นก็ว่าเตงมีเตอร์ เตงติ๋มเนี่ยเนาะ วิดตึกโดดลงมาแต่บ่ใจ้ต๋ายนะ ก็อาการสาหัสเอี้ย ศรัทธาญาติโยมตังหลาย มันเขตลูกเนาะ โอ้ มันเขต อันนี้นะ ไปประมาทเน่อ ศรัทธาเน่อ โควิดโคแวดนี่นะ ไปประมาทมันก็แล้ว บ่หันโห บ่หันต๋า บ่หันอันตั๋วตี๋นมันน่ะ มันจะเว้นไว้ใผนะ กั๋นเฮาประมาทนะ ต้านเจ้าคุณว่าอันตุ๊เจ้าตังใต้ปู้นนะ เปิ้นก็จิตอาสา เอามา ฮับคนตี้เปิ้นต๋ายโควิดนะ แล้วบ่ใส่หน้ากากว่ะ เอาเข้า เอาเข้านี่ ปุโธ่ ก็เป๋นว่ามรณภาพไปว่ะ แน่ เอี้ย ศรัทธา มันเว้นไว้ใผนะ ตุ๊เจ้ามันยังเว้นไว้นะ คนตุ๊กข์ก็ได้ คนปานก๋างก็ได้ คนรวยก็ได้ คนเป๋นเศรษฐี มหาเศรษฐี ร้อยล้านปันล้าน กั๋นมันลงปอดแล้วนี่ ยังเอามาจ่วยอย่างเนาะลุงเนาะ โอ้ เป๋นดีอินดูแต๊ๆ นะ เพราะฉะนั้นก็ศรัทธาญาติโยมก็ระมัดระวังเน่อ ฮักษาเน่อตั๋ว ตั๋วใผตั๋วมันไปเนาะ ของอย่างอี้มันจะหันโดดใส่อย่างหมูอย่างแมว อย่างหมาอย่างแมวนี่บ่ใจ้เนี่ย มันหันตั๋วนี่เนาะ อย่างลูกหลานเฮาไปปู้นมาเอี้ย มันจะออกอาก๋านเตอเอี้ย ซ้ำเตอนาเนาะ เอี้ย โอ้ ตังกรุงเทพฯปู้นก็ อันนั้นเหมือนกั๋นเน่อ โฮงงานเนี่ยระเบิดอะ โอ้ย ทำความเสียหายขนาดใด เก๊าไม้เก๊าตอกก็จุดบ่ตายหมดเนี่ย ไฟไหม้ไต่ลามนะ สิ่งอันเนี่ยมันภัยหยังต่างๆ เนาะ เปิ้นว่าหยัง โจรภัย ราชภัย มนุษยภัย ภัยต่างๆ ปัทวีภัยเนี่ยเนาะ อัคคีภัย อุทกภัย โควิดภัย มีกะ โควิดภัยเนี่ย มีอะ เนาะ นอกเรื่องไปละ เดี๋ยวตุ๊ลุงอ่านในนี้มันก่อนเนอะ ก่อนที่เปิ้นจะเทศน์ธรรม เปิ้นก็ว่าอี้นะ ขอความสุขความเจริญจงมีแก่ท่านเจ้าภาพ อี้วะ ก่อนจะเทศน์ธรรมนี่นะ ตุ๊ลุงลืมอ่านก่อนน่ะนะ ผู้ใจบุญใจกุศลทุกท่านนี่วะ วันนี้ตุ๊ลุงก็ได้มาเทศนา ได้รับนิมนต์นี่เนาะ เปิ้นเขียนไว้นะ ได้รับนิมนต์กับท่านเจ้าภาพมาเทศน์ธรรมในงานฌาปนกิจศพเนี่ยนะ เปื้ออุทิศหื้อผู้ตี้วายชนม์ตี้เปิ้นล่วงลับดับขันธ์ไป เป๋นก๋านแสดงน้ำจิตน้ำใจ๋ประกอบด้วยอัปปจายนธรรม อัปปจายนธรรม โดยสมควรแก่ญาติธรรมและก็มิตรธรรม สำเร็จโดยกตัญญูกตเวทิตาคุณและก็สังคหคุณนะ ตามจารีตประเพณีตี้สุภาพชนได้ประพฤติปฏิบัติสืบกั๋นมาเป๋นจริยาวัตรสืบต่อกั๋นมานะ โดยว่าผู้วายชนม์นั้นเนาะ สมมุติว่าผู้ต๋ายน่ะ เปิ้นมียามเมื่อยังมีชีวิตอยู่เนาะ เปิ้นเป๋นคนดีนะ ตั้งอยู่ตั้งตนโดยชอบนะ ประกอบไปด้วยสัมมาปฏิบัติอี้นะ มีศีลจารวัตร มีศีลาจารวัตร เป๋นตี้น่าเลื่อมใสเอี้ยนะ น้ำใสใจ๋คอกว้างขวาง โอบอ้อมอารี มีศีลธรรมประจำจิตใจ๋เนี่ย นอกจากนี้ก็ยังได้บำเพ็ญประโยชน์ตนประโยชน์ท่าน เช่น เป๋นก๋านตี้ว่า ก๋านเป๋นก๋านต๋าย ปี้น้องป้องปาย จาวบ้านจาวจอง ในสมาชิกในหมู่บ้านเปิ้นลุ่มหายต๋ายละ เปิ้นก็ไปจ้วย บ่ว่าก๋านวัดวาอารามสาธารณะต่างๆ ก็บ่ได้ขาดนะ อันนี้เปิ้นพรรณนาถึงผู้ต๋ายเนาะ สมมุติว่าผู้ต๋ายเนี่ยเปิ้นมีคุณธรรมเนี่ยนะ นับว่าเปิ้นเป๋นคนดีของสังคมคนหนึ่ง แต่คนเฮาเนี่ยนะ ถึงจะดีปานใดก็ต๋ามนะ ก็ยังบ่ล่วงป๊นไปจากกฎธรรมดาไปได้นะ นั่นก็คือเกิดมาแล้วก็ย่อมล่วงลับดับขันธ์ไปเป๋นธรรมดา หมายความว่าทุกสิ่งทุกอย่างนั้นในโลกนี้บ่มีความ มีเกิดขึ้นตั้งอยู่ในเบื้องต้น แล้วก็ย่อมจะมีความแปรปรวนไปในท่ามกลาง แล้วก็จะมีความแตกสลายย่อยยับดับไปในบั้นปลายเป๋นที่สุดดังนี้เนี่ย ฉะนั้นก็วันนี้ก็มีเจ้าภาพ ตี้ได้ฟังธรรมตุงสามหางไปเป๋นปริศนาธรรม อนิจจังทุกขังอนัตตาเน้อ หลวงเน้อ มันเตี้ยงแต๊แน่นอนเนาะ คนเฮามนุษย์เกิดเกิดต๋ายต๋าย ชีวิตวางวายเหมือนกั๋นโตหน้าเน้อ อยากดีมีจน คนในโลกหล้า ป้อยหลับต๋าไปผิวๆ เอามีนี่แถมกำหนึ่งเน้อ ศรัทธาเน้อ อันนี้นะ คนเฮาตึงมื้อตึงวันนี้อยู่ด้วยความปอเปงเน้อ ศรัทธาเน้อ จะไปกู้หนี้นี่นะ จะไปอันทะเยอทะยานนะ เฮามีมอกปอสมควรนี่ก็เป๋นสุขใจ๋แล้วเนาะ คำตี้ตะอู้ไปนี่ก็คือ ด้วยวัยจึงคิดได้นะ เมื่อก่อนนี่หนุ่มๆ ไว้เนาะ เคยอยากรวยนะ แต่บ่าเดี่ยวนี้วัยกลางคนไปแล้ว ฮู้ปรุงอนิจจังแล้วนะ บ่าเดี่ยวนี้ขอมีเงินใจ๊ต๋ามสมควร บ่มีหนี้บ่มีสินก็ปอใจ๋แล้วเนี่ย เคยอยากมีต๋ำแหน่งอันสูงๆ แต่เดี๋ยวนี้ขอบ่าหื้อมีคุณ ขอหื้ออัน แต่เดี๋ยวนี้แค่ว่าหื้อมีงาน หื้อทำก็ปอใจ๋แล้ว แน่ มันต้องมีตำแหน่งสูงๆ อ่ะ เฮาเคยอยากกิ๋นอาหารหรูๆ ร้านหรูๆ อร่อยกรอบ อาหารอร่อย แต่บ่าเดี่ยวนี้ขอมีน้ำพริกตาแดง อำใจ๋กะ เดี๋ยวก่อนเนอะ แต่บ่าเดี่ยวนี้ ขอหื้อมีกิ๋นทุกมื้อก็ปอแล้วเนาะ ขอมันหวิดคาบหวิดมื้อก็ปอดีแล้วเนาะ แล้วก็เฮาเกยอยากเอาชนะคนอื่นๆ นะ แต่บ่าเดี่ยวนี้ แค่ว่าเฮาทำหยังหื้อสำเร็จได้ก็ปอใจ๋แล้วเนี่ย แต่ก่อนนี้เฮาอยากจะมีหยังตี้มันเนี่ย โอดคนอื่นๆ นี่นะ มีสร้อยคอคำก้าหยังก็ดี เอามาโอดคนอื่นๆ แต่บ่าเดี่ยวนี้แค่ผ่านไปได้ แต่ละวัน แต่ละวัน โดยสงบจิตสงบใจ๋ก็ปอใจ๋แล้วแน่ แต่ไปทะเยอทะยานก่อนนี่ แต่ก่อนนี้เฮาก็อยากจะมีบ้านใหญ่ๆ บ้านสวยๆ แต่บ่าเดี่ยวนี้แค่มีตี้พักเหมาะๆ นี่ก็ปอใจ๋แล้วเนาะ เตียงนี่กาเป๋นร้อยเป๋นปันก็ต๋ามเต๊อะ แต่มันนอนบ่หลับนี่ก็ก้านนั้น มุ้งกระต่าย มุ้งกระต่ายเนาะ หลับดีปวดต้มขึ้นแล้วเนี่ย ตุ๊ลุงก็จูเก้ากลางเนี่ยกา นอนตี้มุ้งกระต่าย อ้าว ก่อนนี้เฮาอยากใค่ไปท่องเที่ยว ไปไก๋ๆ ไปอินเดียปู้น เฮาไปเยอะ อันปู้นอินเดียปู้น เฮาใค่ไปแอ่วไก๋ๆ ตี้เรือนไก๋ๆ หรูๆ อะ แต่บ่าเดี่ยวนี้ขอได้ออกไปพักผ่อนในป่าเขาก็ปอใจ๋แล้ว แน่ ไปตางป่าเขานี่ก็ดีนะ มันโล่งดี จะไปตี้คนแออัดนะลุงเน่อ อ้าว ต่อไป ก่อนนี้เฮาอยากจะใค่หื้อคนชื่นชม นับถือหน้าถือต๋าเฮา แต่บ่าเดี่ยวนี้แค่มีคนจ๋ำหน้าได้เฮาก็ปอใจ๋แล้ว แน่ ขามมา นี่ก็มาก้าขาม อะเนาะ อ้าว แต่ก่อนนี้เฮาอยากจะมีฝัน เฮาใค่มีฝัน นักล่าฝัน ฝันสวยหรู ดูดี มีอนาคต แต่บ่าเดี่ยวนี้แค่เฮาตื่นมาตอนเจ๊า เฮามีลมหายใจ๋ตี้ปกติก็ปอใจ๋แล้ว แน่เนาะ เฮามีบุญแถมวันนึ่งนะ หลงวันนี้นะ เฮามีลมหายใจ๋อยู่ ตื่นมาปุ๊บได้ยินเสียงไก่ขัน จะได้หันตะวัน ได้ยินเสียงน้ำเสียงน้ำนี่ปอใจ๋แล้วนะลุงเนาะ ไปกึ๊ดหยังนักเนาะ อ้าว เมื่อก่อนนี้เฮาก็อยากจะมีบริวารนะ มีญาติมิตรบริวารล้อมหน้าล้อมตัง แล้วก็มีลูกน้องใจ๊งานนี่นะ แต่บ่าเดี่ยวนี้แค่มีอวัยวะครบ นี่ ได้ใจ๊งานเฮาก็ปอใจ๋แล้ว นี่ อวัยวะครบก็คือมีองค์กะ 32 ครบหมดเนี่ย แต่ก่อนนี้เฮาเคยอยากจะมีรถหรูๆ วีโก้ รถหรูๆ สมรรถนะสูงๆ นี่นะเนาะ แต่บ่าเดี่ยวนี้แค่เฮาเดินได้ไปมาก็ปลอดภัยนี่ก็ปอใจ๋แล้วนี่นะ เดินต้าเดินตาง เดินด้วยเท้าเปล่าไปไหนมาไหน ปลอดภัยนี่ก็ปอใจ๋แล้ว นี่ แล้วก็ก่อนนี้เฮาอยากจะมีตี้ดินแปลงใหญ่ๆ จะปลูกถั่วเลน ปลูกลำไยเนาะ จะได้มีแปลงใหญ่ๆ แต่บ่าเดี่ยวนี้แค่มีสวนเล็กๆ ปลูกต้นไม้ริมระเบียงหน้าบ้านก็ปอใจ๋แล้ว นี่เนาะ แล้วสุดท้าย หลง สุดท้ายเนี่ย เมื่อจีวิตคนเฮามาเถิงจุดนี้จุดนึ่งแล้ว ของจีวิตแล้ว ก็จะบ่กดดันตั๋วเองละนะ หื้อมีความปอใจ๋ จงพอใจในสิ่งที่ตนมีนะ ที่ตนได้ จงพอใจในสิ่งที่ตนมีนะ จะไปทะเยอทะยาน ไปฟุ้งเฟ้อไปก่อนนี่นะลุงเน่อ นะ หนี้ของเฮาเนี่ย มัน กาว่าเฮาเป๋นหนี้เปิ้นนะ ฝนตกมันก็ออก แดดออกมันก็ออก ขี้ดอกเงินนั่นน่ะ กั๋นเป๋นตุ๊กอกตุ๊กใจ๋นั่นละ อินา ทานัง ทุกขัง โลเก ความเป๋นเฮาเป๋นกู้หนี้เปิ้นน่ะ เป๋นตุ๊กข์ในโลกนะ เนาะ ศรัทธาญาติโยมตังหลาย ก็เดียวกั๋นเน่อ ศรัทธา ตุ๊ลุงก็มีแถมบทนึ่งนะ แถมบทนึ่ง แต่เจ๊าก็ขอบคุณเน่อร้านละพีพันธ์นะ หื้อข้อคิดมาจะดีอะ ร้านละพีพันธ์ เปิ้นอยู่ตางใดบ่ฮู้นะ หื้อเฮาปอใจ๋ในสิ่งตี้เฮามีอยู่ก็ปอแล้วนะ มันจะอย่างเพลงนะ คุณคงพอใจ เจ๊าก็เปิดแล้วเนาะ น้ำใต้ศอก ปี้หนานสันหินปิง ขอเพลงแต้มในการปี้หนาน มันจบเวลาเหียก่อน ขอบคุณอันคุณลุงนิรันดร์ ปันดอนตองตวยเน่อ เปิ้นจะลิงก์อันรายการตุ๊ลุงนี่ 4 โมงนะ เดี๋ยวนี้ 6 โมงเปิ้นจะเมือเจียงฮายเนาะ คุณลุงนิรันดร์ ปันดอนตอง เจ้าของคลื่นน่านฟ้าเรดิโอ 4 โมงนี่เปิ้นจะลิงก์สัญญาณแล้วอีโลนะ ขอบคุณเนอะ อ้าว ข้อความต่อไป ศรัทธาญาติโยมตังหลาย จะอู้เรื่องเฮือนสามน้ำสี นี่ เฮือนสามน้ำสีมีหยังพ่อง เฮือนสามน้ำสีนี่มีความสำคัญนะ เฮือนสามก็ได้แก่หยังพ่องนะ หนึ่ง เฮือนตี้อยู่ตี้อาศัยเฮาเนี่ย ตี้บ้านจองเฮาเฮือนนี่กะนะ เฮือนตี้เฮาอยู่อาศัย เป๋นบ้านเป๋นจองเนี่ยนะ ข้อตี้หนึ่ง แล้วก็สอง เฮือนไฟ เฮือนโคนะ เฮือนโคไฟ เฮือนโคไฟนี่ ศรัทธาญาติโยม ก็คือมันสะอาดสะอ้านเนาะ เฮือนโคเฮือนไฟนี่นะ ห้องน้ำก็ต๋ามเต๊อะ ถ้าว่าเปิ้นจะไปวัดไปวาเนี่ย เปิ้นจะไปผ่อห้องน้ำก่อนเนาะ คันห้องน้ำสะอาดนี่ ห้องนอนก็สะอาดเนาะ อันตุ๊ลุงนี่ก็อันห้องน้ำสะอาดเต๊อะ แต่ว่าโมงขะตายมันบ่ดื้อ โมงขะตาย ตุ๊ลุงมีตี้นอนสามตี้กันน่ะ ตึงวันนี่นะ เขาเดินเขาซอหา ป้าเขาเดินซอหาถึงสามตี้ ปื้นโฮงหลวงพ่อตี้หนึ่งนะ อยู่ชายคาเปิ้น แล้วก็กุฏิหลังน้อยหลังเก่า ตี้แรกก็ยกหื้อตุ๊เจ้าน้อยแล้วนะ ขึ้นไปอยู่ตวยตุ๊หน้าเปิ้นได้ละปูน ตุ๊ลุงก็มาอยู่ตี้เก่านะ ตี้กุฏิห้องนอนคนจนน่ะนะ แล้วก็มานอนจูเก้าก้าง กระเด้าวิทยุหนึ่งนอนจูเก้าก้างเนี่ย โมงกระตายเนี่ยกะ ลุกมาเจ้ามันง่ายอะ ตี 3 ตี 1 ก็ลุกมา เฮือนหนึ่งนั้นก็เฮือนตี้อยู่อาศัย เฮือนสามนี่นะ เฮือนตี้สองก็เฮือนโคเฮือนไฟนะ เตาหม้อข้าวเตาไฟอะ ลองไปผ่อเต๊อะเนาะ มีกระตองอยากเยอะ ไปผ่อไหน ผ่อตี้วัดเต๊อะ อ๋อ อันวัดพี้นะ วัดดอยน้อยพี้นะ ไม่ใช่วัดตี้อื่นนะ สำเร็จก็ตุ๊ลุง โอ้ พันน้อยเขาก็เต๊อะก็ฟ้าวไปโฮงเฮนนี่ เต๊อะล้างเพชรถ้วยบ่เนี่ยเนาะ ก็ช่วยกันไปอะเนาะ นะ ศรัทธา เฮือนตี้สอง เฮือนครัวไฟ เฮือนตี้สาม เรือนร่างร่างกายของเฮาเนี่ยนะ เรือนร่างร่างกายของเฮาเนี่ยเด้อ หมั่นอาบน้ำสระสีสวีวันผ่อโต๊ะเก่า เรือนร่างของเฮาเนี่ย มันจะว่าหมุนโศกโตก อันนี้เฮือนสาม น้ำสี่แล้วมีหยังพ่องตุ๊ลุง น้ำสี่นี่ก็ได้แก่หนึ่ง น้ำดื่มน้ำใจ๊ มีบริบูรณ์ มันบกพร่อง พอแล้ว ซ้ำเติมนะ ก่อนนี่เปิ้นมีเนาะ ห้านน้ำไว้ตู้โฮบ้านน่ะ ศรัทธา ก่อนนี่เปิ้นมีน้ำใจ๊กันนะ แป๋งศาลาก็มีหม้อน้ำนี่ นี่ เติมน้ำตู้เฮือนนี่เปิ้นมีห้านน้ำดู เปิ้นเตียวไปเตียวมา เปิ้นฮ้อน เปิ้นหิว เปิ้นมากินน้ำ เฮาก็ได้บุญนะ เฮาก็ได้บุญ แล้วเดี๋ยวนี้เปิ้นมีแล้ว น้ำจิตน้ำใจ๊ อันนั้นมีน้ำตี้ไหนตุ๊ลุง น้ำในตู้เย็นบุญ อันนี้น้ำกินน้ำใจ๊เนอะ น้ำก็ขอกินน้ำตี้สะอาด เอาแก้วไผแก้วมันเอาลงเนอะ นะ ไปกราบแก้วเดียวกัน อ้าว ข้อตี้สอง น้ำมือ นี่ น้ำมือนี่ก็คือหมั่นขยัน หมั่นเพียรทำงาน ทำการบ้านการจอง ทำอาหาร นี่ น้ำมือนี่นะ ทำอาหารการกิน ทำกู้สิ่งกู้อย่าง อันนี้น้ำมือ แล้วก็สาม น้ำคำนี่ น้ำคำนี่อู้จาไพเราะอ่อนหวาน เนี่ย น้ำปาก น้ำกำอู้กำจา ปิยวาจาเนาะ อู้ม่วนจาหวานนี่ก็ สี่ น้ำใจ๋ น้ำใจ๋นี่สำคัญนะ ศรัทธา น้ำบ่อน้ำคลองยังไปรองน้ำใจ๋ ซื่อสัตย์ฮักเดียวใจ๋เดียว แล้วก็มีใจ๋โอบอ้อมอารีต่อญาติมิตรนี่หว่า นี่ อันนี้ก็คือเรือนสามน้ำสี่ นี่ เอามาเล่าสู่จู้กันฟังนะลงเนอะ มีไหนแถมไหนฮะ เนี่ยแล้วเนี่ย เดี๋ยวติ๊กไว้แล้วเนาะ ตุ๊ลุงติ๊กไว้แล้ว ตุ๊ลุงมันพยาปึกยะ ถ้าว่าจะว่าอย่างนี้นะ จะอู้อย่างนี้เขาก็ติ๊กไว้ นี่ตี้ลูกมีต่อบิดามารดาห้าอย่างเด้อ เฮาปิ้นหนี้นะ เดี๋ยวนี้ลง ไผก็ปิ้นหนี้หมดแหละ ปิ้นหนี้หยัง ปิ้นหนี้ชีวิตเนาะ หนี้ป้อหนี้แม่เนี่ย ปะโถ เฮามาอยู่สาม หยังก็เปิ้นว่า สามโลก อีกก็สามอย่างเนี่ย โลกตี้หนึ่ง สามอย่างเนี่ย ลืมไปละ ไปอยู่ต๊องแม่ได้ ปะโถ 7 เดือน 8 เดือน 9 เดือนน่ะเนาะ อยู่ต๊องแม่ แม่ก็ตะไปเยียะก๋านหยังก็โกตาวโกลุ่มนะ นอนก็นอนสะแกง นอนหงาย นอนค่อมก็นอนบ่ได้ มันจะเปิ๊กกระดึง ต๊องมันใหญ่แล้วเนาะ แล้วก็กันว่าลูกเกิดมาแล้วซ้ำทะนุถนอมกล่อมเกลี้ยงดู นี่ อันนี้นาตี้ นี่ตี้อยู่ตี้อาศัยนะ ในต๊อง แล้วก็ในอ้อมกอดของแม่เนี่ยนะ อันนี้นี่อาศัยเนอะ อาศัยป้ออาศัยแม่ แล้วก็นี่ตี้สอง นี่อาหาร เปิ้นป้อนข้าวป้อนน้ำเนาะ เลี้ยงเติบใหญ่มาเนี่ย ป้อนโดยข้าวโดยน้ำ มามตั้งแต่ข้าวมามอะเนาะ กล้วยก้าเนี่ย กล้วยกับข้าวมามหื้อกินเนี่ย ข้อตี้สามนะ นี่ยานพาหนะ ใหญ่มาแล้ว ลู่เอารถแถมแล้ว ลู่เอารถได้รถแล้ว มันอยู่หออยู่เฮือนนั่นแหละ อยู่บ้านเจ้าหมู่ปู้นน่ะ ว่าหยังมันก็บ่ได้อะ แล้วอ้อมเดี๋ยวเราไปเดินไปด่ามันหรอกนะ เดี๋ยวมันอยู่แล้ว สตาร์ทรถเครื่องแอ่นไปแล้ว คืนบ่มันจะปีกอะ เนาะ เมื่อก่อนนี่ โอ้โห อย่างตุ๊ลุงเขาเบี้ยน้อยนะ ก็เวลาโดนเดิดโดนด่านะ ลุงเฮิมจะได้ลูก เดี๋ยวโดนฝ่ามือแป้นบาบ ขาบอยู่ในเฮือนปู้นนะ ข้าวก็บ่ได้กิน ลุงเฮิมก็บ่ได้อะ อ้าว แต่เดี๋ยวนี้มันต้องไปตีนแต่บุบเขานะ ไปเดิดไปด่าเขาเนี่ย เขา แต่อ่อนเดี๋ยวนี้มันจะหิ้วนะ ปื้อแล้วนะ แอ่นแล้ว ไปอยู่บ้านเปิ้นแล้ววะ ข้อตี้สี่นะ นี่เครื่องนุ่งห่ม นี่แฟชั่น หยังมาก็จะซื้อหมดนี่ แฟชั่นอันใดมาก็จะซื้อหมดนี่ ก็อันเขาหาป้อหาแม่นี่เนาะ เป๋นลูกแบดอก แบมือขอ ข้อตี้ห้าไปเลย สุดท้าย นี่ฮักษาโรค นี่ยารักษาโรค โรคภัยไข้เจ็บนี่ สะเตมันเบียดเบียนเนาะ ลูกเต้าเหล่าหลานเหลนเนี่ย เป๋นโรคภัยไข้เจ็บก็มาเป๋นก๋านป้อเป๋นก๋านแม่ ใผจะมาดูแลเต้าป้อเต้าแม่เนาะลุงเนาะ คนเฒ่าคนแก่เฮาก็ผ่อก้อยดูแลเด้อ ลูกหลานนะ ไปแอ่วไปแหวงเตอคบหมู่คบแว่น ถ้าเตอเขาก็บ่ใจ้ใส่หน้ากากเหมือนกั๋นนะ ละอ่อนเขาเนี่ย คบหมู่คบฝูงเนี่ย คนเฒ่าเฮาก็ผ่อตวยพ่อง ถ้าเตอคนเฒ่าเฮาก็หน้าแก่เหมือนกั๋นนะ ถ้าเตอก็ไปกาดไปลีก็จะไปลืมเนอะ ใส่แมสเทม เดี๋ยวนี้อันตรายนะ อย่างตุ๊ลุงว่าน่ะ ผึ้งแตกข้างนะ เปิ้นโกกั๋นเนี่ย อย่างแต่เปิ้นจะไปกิ๋นไปตาน เปิ้นยกเลิกกั๋นก็มีนะ ตั้งเปาะ แล้วก็ เอ้า แก่หลายประเทศนะ หลายประเทศ แก่มีหลายประเทศเนอะ ศรัทธา โอ้ ก็ประเทศใดก็แก่เหมือนกั๋นตุ๊ บ่ใจ้ประเทศ ประเภท คนเฒ่าคนแก่หลายประเภท หลายอย่างหลายอัน มันมีในโตมันเนี่ยนะ แก่หูหวายได้ดอก เนี่ย แก่เหนียวหูหวาย อันนี้เปิ้นว่าดีเหมือนกั๋นนะ แก่เหนียวหูหวายนี่นะ แล้วก็แก่ได้ดอก แก่ดอกได้ อาศัยขันศีลขันสุมาเนี่ย เปิ้นว่ากำหื้อน่ะ ก็นั่นเนาะ ลืมไปแล้วนะ แก่หยอกลูกหลานเนี่ย ไปไหนอะ อยู่กับลูกกับหลานน่ะหลวงเนาะ อยู่กับลูกกับหลานน่ะ มันก็หายงอมหนู ก็มีลูกมีหลานมาน่ะเนาะ มันหายงอมหนู ก็มีลูกมีหลานมาอยู่ตวยเนี่ย ลองถามมัน แม่สุธาดอนดีมูลน่ะ เปิ้นเอาหลานมาอยู่ตวยหนู แก่หาญแต่ป่า ปุตโตลา ไปล่าสัตว์ หาญแต่ป่าไปเนี่ย ไปล่าสัตว์บ้าเนี่ย แก่ว่าแต่กิ๋น กิ๋นข้าวบ่ล้ำนะ อันล่าเอ้ย ปออยู่หว่างนี่ นี่กิ๋นข้าวบ่ล้ำอยู่เฮ้ย ได้ว่ามึงก็ต๋ำกับเขือนี่ เอาจีนมาลาบออกมา เนาะ แก่หาญว่าแต่กิ๋นเนาะ ปอนี่กิ๋นข้าวบ่ล้ำเนี่ย ต๋ำเขือก็ โอ้ มันบ่เหมือนนั่นนะ ไอ้โมะมะ โมะมะลาบพุ่นน่ะ เอาโมะมะลาบพุ่นน่ะ แก่บินค้างคาว นี่ แก่หมากเป้าเปิกหนา แก่ตาไม้ไผ่ แก่ไก่นกเขา เนี่ย แก่ไก่ แก่นกเขา แก่ชอบอยู่เงามืด นี่ แก่ฝืดเฮ็ดลุ่ม แก่จมแต่โคตร แก่โพดนิพพาน นี่ดีเนอะ แก่โพดนิพพานนี่นะ แก่ลูกหลานไหว้ แต่กะลูกหลานไหว้ดู เดือนจีปีใหม่ลูกหลานมาไหว้มาสาเนาะ ปอหลวงแม่หลวงอยู่ดีสบายก่อ เดี๋ยวนี้ลูกหลานเนี่ยจะมาดำหัว เดี๋ยวมาขอปอนนะ ไอ้เนาะ ซื้อผ้าใหม่เสื้อใหม่มานี่ นี่ เอาสตางค์มานี่ 200 แล้วก็ปันปอน เปิ้นนี่ปันปอนจาง ไอ้หลวงอ้นปันปอนจาง ยาทาสปีก็ได้เหรอ มันจะว่าอย่างป่าด้วยนั่นน่ะเนาะ บ่เดี๋ยวนี้มึงเขาก็มาตั้งกูเข้ากู กูก็จะหื้อสูเขาเนี่ยอยู่ดีมีสุข กูให้กูกำ เขาให้ว่าให้มันได้เนาะ อ้าว แก้โผดนิพพานแก่ลูกหลานไว้ แก้เปิ้นเป๋นไข้เป๋นเมื่อยเนี่ย มีคนมาหลายอะนะ โอ้ ซ้ำเตื้อนะ เฮาไปเยี่ยมคนโฮงยานะหลวง เป๋นดีอินดู ซ้ำพ่องนี่นอนแตบแซบอยู่ บ่มีใผ ซ้ำพ่องก็มีนั่งเฝ้าคนเดียวนะ ซ้ำพ่องก็ค้างเอยไปอยู่โฮงยา มันฮู้หมดแล้วศรัทธา เอาอย่างตี้มันห้องโลมนั่นนะ แล้วมันง่อมเน่อ ห้องโลมนี่นะ โฮงยานะ โมนดีแล้ว เฮานอนปื้นเตียงกั๋นเนี่ย มันง่อมหลวง มันจะโก๋อย่างเงี้ยแหละ ก็นอนห้องพิเศษนี่นะหลวง มันดัก มันเงียบแหละนะ ฟังคนไข้ก็บอด อันนั้นมันดังเนี่ย บอดเนี่ย อันเฮาก็นอนหลับไปนะ เดี๋ยวก็ปวดหัวกระเดียวเนี่ย มันก๊อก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  ทิ่มตั๋วน่ะ เฮาก็ว่าหมออะ เฮาก็ว่าหมอมาฮ้องกลางคืนกะ ไข้ผ่อบ่มีหยังสักอย่างว่ะ ปุโธ่ คนคิงป่วยแหละ มันเป๋นหยังวะเนาะ มาต่อยก๊อกก๊อกอะ มันห้องโลมนี่มันสบายหน่อยหลวง มันคนหลายอะ แต่เฮาอดหลับหน่อยนะ มันดึงได้หลับได้นอนอะ ป้อเอ้ย แม่เอ้ย มันได้มีสภาพนะเนาะ ฮ้องป้อฮ้องแม่กั๋นเนี่ย คำเอ้ย ฮ้องหาลูกอะ คำเอ้ย เอาแม่ปิ๊กบ้าน โอ้ย โมน ใค่ปิ๊กบ้านนะบ่เนี่ย มันมีสภาพนะ ซ้ำพ่องก็ค้างเอย ตึงไหนละ โผดนิพพานแผ่ แล้วก็แก่เฒ่ามาแล้ว เป๋นเมื่อยเป๋นไข้ ลูกหลานมาหลาย เนี่ย แก้ผายประโยชน์ แก้โปรดสุรา แก้โปรดสุรานี่มันใค่ท่าเน่อ แก้หามาเติม แก้คนเฒ่าคนแก่เหลื่อมตวยคน เนี่ย คนแก่เหลื่อมตวยคนนี่ดีนะ คนเฒ่าเหลื่อมตวยคนนี่ดี เปิ้นทำโตเหมือนสังคมเนาะ ไปวัดเนี่ย อู้เป๋นนักปราชญ์ ถ้าไปกาดอู้เป๋นป้อค้าแม่ขาย ไปแพะไปป่ายังมาบ่ได้นะ หันโหลไม้ต๋ายขานเอามาแป๋งโหลนึ่งข้าว ข้าวได้หมดอะนะ เฒ่าโผดนิพพานนี่นะ ศรัทธาญาติโยมตังหลาย ก็หมู่เฮาตังหลายก็เอี้ยกั๋นนะ หลวงโอนเนาะ เฒ่าศีลเฒ่าธรรมดู อันเนี้ยเฮาบ่ใจ้ว่าไปหลอกลวงใผนี่เนาะ ใก้เข้าพรรษาแล้วเนี่ย เฮาก็ไปฟังน้ำฟังธรรม ฟังเตสน์ฟังธรรมกั๋นตี้วัดตี้วาอะกะนะ เป๋นก๋านตี้ว่า เป๋นพุทธศาสนิกชนตี้ดีอะเนาะ มีคนมาถามมาหลาย ตุ๊เจ้าตางนี้ก็หลายต๋นถามตุ๊ลุง ตุ๊เจ้าตางดอยหล่อนี่นะ เอ๊ะ ตุ๊ลุง อันปี้หนานตี้เปิ้นจะมาส่งธรรมกู้เตื้อน่ะ เปิ้นยังบ่มาไปน่ะ ปี้หนานบุญเน่อ ปี้หนานบุญเอาธรรมมาหื้อพ่องเน่อ ตุ๊เจ้าตางดอยหล่อนี่เปิ้นยังมีธรรมเตสน์นะ เปิ้นจะตกอย่างพระน้อย เอามาพ่องเน่อ ปี้หนานบุญโด ปี้หนานไพบูลย์นะ เปิ้นเอารถเครื่องมา ไปว่าลำปางเปิ้นเอาไปหมดอะ ปี้หนานบุญอะ ถ้าจะไปกั๋นหลายตี้อยู่เนาะ มีนี่ตังหมดนะหลวงเน่อ ใจ๋เย็นๆ มีนี่ตังหมดนึ่ง อู้จ๋าปราศรัยกั๋นไปเนาะ วันนี้ก็เป๋นวันห่อแล้วเน่อ พูกนี้จะเป๋นวันศีลนะหลวงนะ วันพูกนี้เดือนจะดับแล้ว เดือน 10 10 แรกกั๋นเนาะ แล้วก็ 10 หน้านี่ก็เข้าพรรษาเน่อ ลุนนี้ไปแถม 2-3 ศีลนะกะเนาะ เข้าวัสสาแล้วกึ๊ดยากขนาดเน่อ ศรัทธา โอ้ เฮาใค่เข้าพรรษานะกะเนาะ เข้าพรรษานี่ตึงบ่ได้ไปไหนอ๋อ อยู่กับบ้าน อยู่กับวัดกับวา แม่หลวงเขาก็จะมานอนวัดหรือบ่มานอนวัดนี่ก็แล้วแต่แต่ละวัดเนี่ยเปิ้นจะได้ว่าวางแผนก๋านกั๋นจะใด แต่มาฟังน้ำฟังธรรมนี่ก็มา ใผบ่นอนก็บ่เป๋นหยัง มาฟังเตสน์ฟังธรรมนะ หรือมาแลงมาก็มาสวดมนต์ ตี้นี่นี่ อย่างวัดพระธาตุดอยน้อยนี่ ป้อจ๋ารย์ป้อล่ามเขานี่เปิ้นมานอน มีพระป้อหลวงบ้านปู้นนะมานอนอะ แหมกำจะเอาผู้จ้วยมานอนแหมกำเนาะ ผู้จ้วยมันหนุ่มอยู่นี่ โอ้ เปิ้นมานอนวัดเฮ้ยนะ แล้วก็ปี้น้อง ก็มีหลายสิบป๋ายโหล เซอ 11 นะ มีป้อจ๋ารย์ปิ่นเกล้า ป้อจ๋ารย์เปิ้นก็บอกว่า โอ้ ป้อก็ 83 แล้วตุ๊ อันเสียงจู๊ป้อนี่มีใผก้าเนาะ มีอยู่เนาะ หน่อจ๋าวมันจะมีอยู่ ก็ถ้าว่ามานอนวัดนอนวาก็ดีนะ มาสงบสติอารมณ์หื้อคืนนึ่งเนาะ ซ้ำพ่องนี่ ปุโธ่ เปิ้นนอนวัดนอนวา จะไปลูก ก็ตุ๊เขานั้นได้ขี้ปี๋เลยเนาะ ครูบาอนุปนอนน่ะ ปุโธ่ นอนอยู่กับวัดเนาะ ฉะนั้นก็อยู่กับวัดกับวาเนี่ยเนาะ ศรัทธาเนาะ อัน เจ้าก็มีศรัทธานะโยมเนอะ ตี้เปิ้นมาเป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมนะ เดี๋ยวกั๋นเนอะ ก็มีปอสมศักดิ์ แม่เพ็ญ ขาวเตี้ย อันนี้เปิ้นอยู่ปู๊นเนอะ อยู่บ้านอันตาจ้างนะ ทำบุญตานน้ำตานธรรม อุทิศกัลปนาผลไปหาจิตตาดวงวิญญาณของป้ออุ๊ยปัน แม่อุ๊ยเงิน จินาอิเนาะ แล้วก็นายอันอเนก ชัยกาวิน เปิ้นก็ตานธรรมไปหาปอสอนชัย ชัยกาวินตวยนะ แล้วก็อันนี้เปิ้นฝากมาเนอะ ฝากอาจารย์พระครูอภิวัฒนวิกรมนะ มีตึงปลาหมึกก็มี มีตึงน้ำตวย โอ้ วันนั้นก็หมาเห่าโลมๆ คืนว่าก็แฮะ น้องเจเจกับป้อเลี้ยงหน่อก็เอามาส่งอะ หมาก็เห่าโลมๆ ก็ว่ามันสังเอ้ย โตเดี๋ยวเณรมาฮ้อง ตุ๊ลุง ตุ๊ลุง เขาเอาของมาให้เนี่ย เปิ้นว่าป้อเลี้ยงอันหน่อเขากับเจเจ อันนี้ก็อันเปิ้นฝากตานมาตังพระครูอภิวัฒนวิกรมนะ ถวายตุ๊ลุงไว้เนาะ นางสาวขันแก้ว ดวงสิริ บ้านเลขที่ 150/2 ถนนราชภคินัย เอวะ ตำบลชัยศรีภูมิ ตำบลศรีภูมิ อำเภอเมืองเชียงใหม่เนาะ ขอบคุณเนอะ เป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรม แล้วก็อันนี้เป๋นซองยาว อันนี้ตุ๊ลุงยอง วัดพระธาตุดอยน้อยว่ะ แล้วก็มีสตางค์อยู่ในนี่อยู่ โอ้ 220 ปอดีก่อนนี่เฮา เนี่ย แล้วเปิ้นบอกจื้อนะกะ นะ ว่าตุ๊ลุงยองนี่ เขียนติดนะ ขอบคุณเนอะ ศรัทธาเนอะ ขอดีก็ช่วยกันไปเนาะ ยุคนี้สมัยนี้ก็ไม่ได้ลงดอยไปไหนอะนะ แล้วก็มี โอ้ วันนั้นไปช่วยงานปู๊น ไปช่วยงานตี้อันบ้าน ตี้วัดสันติวนารามนะ วัดตุงลุก ก็มีแม่โนน แม่โนนไปอยู่โขงเป๊านะ ปุถุแม่โนนน่ะอย่าฟังอยู่ก้า แม่โนนอยู่โขงเป๊าหมู่ 11 นี่นะ เปิ้นมากับหลานเนาะ โอ้ แม่โนนก็แข็งแรงดีดูนะ 80 ปลายแล้วก้าแม่โนนน่ะเนาะ ก็มาร่วมทำบุญแถมหนึ่งซอง ยินดีเนอะ ฮอมตุ๊ลุงหนึ่งซอง แล้วก็วันนั้นก็ปะแม่บัวคลี่ ปอถนัดเขา แม่เหลียวเขาเนี่ย เปิ้นก็มากัน น้องต่ายเขาเนี่ย เปิ้นมาตาน มาโฮงตานเนาะ ตี้อันวัดสันติวนารามนะ พี่น้องโขงเป๊า แล้วก็มีปอศรีลา แม่บุญศรีสร้างเล็ง อันนี้นะ เปิ้นอยู่บ้านตุ่นผึ้งเนอะ รวมทำบุญกันเตตุลุงมาอยู่ 140 ขอบคุณเนอะ วันนั้นก็ปะกันตี้วัดสันติวนาราม แม่บุญศรี ตุลุงไปนอนปู๊นสองคืนน่ะ แล้วก็มีนายประเสริฐนางต้อน อันนี้บ้านตาลุก เปิ้นฝากฮอมดอยนางแก้วนี่เนอะ ฝากฮอมดอยนางแก้ว ขอบคุณเนอะ ประเสริฐนางต้อนนะฮะ ตาลุก แล้วก็มี มีคุณดารุณีนะ คุณดารุณี อันนี้ปู๊นเนอะ ตี้อันไปตวยอาจารย์พระครู ไปดอยนางแก้วยกพระวันนั้นนะ ไปปะญาติโยม เปิ้นก็ว่าฟังรายการตุลุงอยู่ คุณโยม คุณแม่ดารุณี โอภาสสดใส เปิ้นอยู่เชียงยืนเชียงใหม่ โอมทำบุญตุลุง 200 บาท ยินดีเนอะ แม่เทียมจันทร์ คนเที่ยง เวียงกาหลง เวียงป่าเป้า 100 บาท แม่กันธนี แม่กันธนีนี่ดงหลายหน้าเนี่ย วปป เปิ้นก็ร่วมทำบุญ เขาตุลุงก็ไปหันเปิ้นวันนั้นเนาะนะ เปิ้นมาตานน้ำ เป็นเปิดโฮงตาน เปิ้นมากู้ปี๋กู้ปี๋ว่ะ โอ้ เป็นว่าคนนี้กาไอ้เนาะ แม่กันธนีอ่ะ เดี๋ยวถ้าจะฟังฮะนะ แล้วขอบคุณนักร้องด้วยนะฮะ นักร้องนางสาวพันนิตรา พรหมมินทร์ อันนี้ถวายตุลุงเลยนะ นี่เปิ้นเป็นนักร้อง วันนั้นเปิ้นก็ไปนะครับ ไอ้โหน่งอภิญญา ไอ้โหน่งอภิญญาก็นักร้องโดย แล้วก็ท่านประเสริฐ ประสันโนโดยนะ ไปด้วยกัน โยมพัฒนันท์ พิจิตรไพศาลนะ โยมพัฒนันท์นี่ก็มหาอุบาสิกาแก้วเหมือนกันเนอะ อ้อมกันเตตุลุง อุทิศบุญกุศลแด่ดวงวิญญาณของแม่จันทร์ฟอง เทพมาลัยนะ 300 บาท ยินดีเนอะ แล้วพี่น้องบ้านไกลด้วยเด้อ แม่จิรพันธ์ โมป้อ รวมทำบุญมาแถม 100 บาท อันนี้ปอเพชร แม่สุกันธาอีกฮะ แม่บ้านแพร่ไต่เนอะ รวมทำบุญมาหนึ่งซองเนาะ ก็มีแต่เอี่ยเนาะ ขอบคุณศรัทธาเนอะ ที่เปิ้นฮอมกันมาเนาะ เอาปอนไว้ก่อนเนอะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ขอบคุณหลายๆ เน่อ พูกวันศีลแล้วนะ ขอบคุณสำหรับชมรมวิทยุนะ CB สมัครเล่นดอยหลังถ้ำ เนี่ย อันนี้ก็เปิ้นไลน์มาตั๊กตังไลน์เน่อ ป้อหลวงมงคล มูลชีพเน่อ ปี้น้องจากบ้านหนองเหงือกเน่อ ฟังอยู่เน่อ ตุ๊ลุงเพลงเก่าโม่นดี หื้อกำลังใจ๋ แล้วก็สุรชัย เหมืองจีเน่อ อันนี้เปิ้นอยู่เหมืองจี ขอบคุณคุณแม่ครูเพลินพิศทิพย์พฤกษ์ตวยเนาะ แล้วก็มีแม่จัน เรือนใส ป้อฉัตรชัย วงศา ปี้หนาน ศักดิ์ศรี จากสันป่าตอง โฆษกเสียงทอง แต่ตกงานอยู่ แล้วก็มีอ้ายบารมี วังใจชิดตวยนะ แม่เลี้ยงบัวผิน จากเจียงใหม่ตวยเน่อ ปู๊นเมืองสาด เมืองสาด เจริญพรแม่เลี้ยงเน่อ บัวผิน สุนทรเวช แล้วก็มีเจ้าชายเก้าเผ่า ปี้น้องบ้านทาเน่อ แม่บุญยวง แซ่พันธุ์นะ ขอบคุณแม่เน่อ ฟังกั๋นอยู่ แม่นางอวน ปู๊นตวยเน่อ แม่จันเพ็ญ คำโพธา แล้วก็แม่ทองคำ พรหมมินทร์ตวยเน่อ โอ้ ป้อบุญธรรม ชัยกาดตวยเน่อ หมูเปิ่ง หมูเปิ่ง ปี้น้องบ้านไก๋ จิรพันธ์ โม ป้อมนฤดี จากพุทธนิมิตตวย แม่ฟองคำ ติ๊บแก้ว เนี่ย แม่อำพันธ์ ญาณตาล ปี้น้องบ้านหวายนะ ป้อหลวงสิงห์คำ บังคมเนตรนะ อันนี้ก็อยู่ปู๊น ตุงปู่แดงเนาะ คุณโยมนวลนิช ชวชาติตวย บุญศรี ญาณะ จากแม่อายฝางนะ โยมร้านพัฒนันตวยเนาะ แล้วก็มีแม่พันธุ์จากปู๊น แม่พันธุ์ ทาวันนะอีกอะเนาะ แล้วก็มีสุทิศ สอนใจ สุทิศเนี่ย คุณแม่ฟังอยู่เนาะ สุทิศเนาะ แม่อุ้ยวันดี เจริญปอนนะ แม่อุ้ยเน่อ กิ๋นข้าวหลายๆ เน่อ อุ้ยเน่อ แม่แดง อำพร ตวยจากแตนดอกไม้ ป้อณรงค์ ป้อเลี้ยงณรงค์ กิตติวงศ์เน่อ จากสันต้นมื้อ ป้อเลี้ยงหลวง แล้วก็มีแม่เดือนเพ็ญ ทิมหว่าง ตวยนะ แล้วก็ โอ้ เมตตาบารมีธรรมอาจารย์ พระครูอาจารย์สมเพชร พระอาจารย์สมเพชร ปัญญาโน นะ วัดป่าไผ่บ่อทองตวยเน่อ ไหว้สานะครับเน่อ แม่ครูทองคำ ทิวงศ์คำ จากเสาหิน เสาหินศรีบัวบานตวยเนาะ โยมอารีตวย ตุ่นเปา แม่สุทัศน์ ดีมูล โอ้ ลุงนัทรถเดือน ลุงนัท ชัยปินตานะ เหล่าป่าฝางเน่อ แม่หลวงสายฝน จันทร์กุณนะ ตวย แล้วก็เมตตาบารมีธรรมอาจารย์ท่านเจ้าอธิการวิชา สุจิณโณ นะ เจ้าคณะตำบลโมงน้อย เจ้าอาวาสวัดป่าตาล อันเป๋นลูกศิษย์ของครูบาจร จันทรังสีเน่อ วัดป่าตาล เอิ้นไปตังอาจารย์สุทัศน์ตวยเน่อ กันทวัง ป้อจารย์เฮา บารมี วังใจชิด ตวยเน่อ แล้วแม่แดง ยายแดง ดอกตะล่อมตวย ปี้อ้ายไตโหเฮาคนนึ่งเนาะ บรรจง กันทวงศ์ บรรจง กันทวงศ์ อันนี้ก็อยู่น้ำดิบเหนือเน่อ ตั๋วแทนปี้น้องน้ำดิบเหนือนะ แล้วก็ ว่าไปลุบๆ ลุงฟังแตนเหนอ เป๋นตั๋วฝรั่งโด อันนี้ก็มีน้ำปู๋ป๋า มีน้ำปู๋ป๋า ไพรถวายตุ๊ลุง โอ้ น้ำสมุนไพรถวายตุ๊ลุงตวยนะ ขอบคุณเน่อ ขอบคุณหลายๆ เปิ้นถวายตุ๊ลุงมาเนาะ บ่ใจ้น้ำเต้าปู๋ป๋านะ น้ำปู๋ป๋า น้ำปู๋น้ำป๋านี่กะ เจริญปอน ขอบคุณคุณลุงนิรันดร์ ปันดอนตอง ลิงก์สัญญาณไปแล้วเน่อ เดี๋ยวนี้นะ น่านฟ้าเรดิโอเนาะ อ้าว ต่อไปก็มีแถมอย่างนึ่งเนาะ ศรัทธาญาติโยม ในวันพูกนี้ก็จะเป๋นวันเดือนดับแล้ว วันพระวันศีลเนาะ ไปวัดไปวา ในวันตี้ 11 เนี่ยก็มีงานบุญก็หลายอย่างเหมือนกั๋น แล้วก็ศรัทธาญาติโยมวันนั้นก็มีปี้น้องศรัทธาเปิ้นได้มา โอ้ เปิ้นจะมีงานหลายตี้อยู่เน่อ ตุ๊ลุงก็ก่ำลังเซาะหาอยู่ หายไปไหนหมด เซาะหาบ่ปะแล้ว ว่าอย่าง เอ๊ะ ตุ๊ลุงมาขี้ลืมนะ แต่อันหมู่นี้ก็ติ๊กๆ ไว้ แล้วถ้าเปิ้นแลงนี่ก็มาอยู่นะโยมนะ เมื่อแลงบึดนี่ก็บ่าย 3 โมง ก็มาปบมาปะกับรายก๋านตอนแลงเนาะ บึดก็จะเอาธรรมของตุ๊ปี้สมเพชรมาเตศน์นะ วัดป่าไผ่บ่อทอง วันบึดนี้จาคะนุสติกาถา นึกเถิงก๋านตานของเฮา ใจ๋บานผ่องแผ้ว ต๋ามอาจ๋ารย์สมเพชรเน่อ วัดป่าไผ่บ่อทอง โอ้ ไมค์นี่ดูดปากเหรอ มาเนี่ย สะดุ้งยุกเหรอ มันดูดปิ้นเติมได้ แถมบึดก็ถ้าฟังกั๋นแถมเนาะ แล้วพูกเจ๊าก็มาอยู่ วันนี้เป๋นวันพฤหัส พูกวันศุกร์ ตี้จะได้มาปบมาปะกั๋น ตอนนี้ก็จะเป๋นบรรยากาศอีกกำเนาะลุงเนาะ เป๋นบรรยากาศจะลองเปิดสายหื้อศรัทธาญาติโยมตังหลาย ตุ๊ลุงมาอู้มาก็ชั่วโมงป๋ายแล้วเนาะ เป๋นก๋านอู้กำนึ่ง เพราะว่ารายก๋านตุ๊ลุงนี่เป๋นรายก๋านหน้าหมู่นะ ส่วนรวม แล้วตุ๊ลุงบ่เกยล็อกของใผเน่อ ใผตี้โทรมาได้ก็ เปิ้นก็โทรมาเนาะ อินดูปี้น้องตี้เปิ้นบ่ได้โทรมา เปิ้นพยายาม แต่บางพ่องก็ฟังเปิ้นโทรนะ ม่วนดีตุ๊ลุง เนี่ย มันเหมือนกั๋นนะ ฉะนั้นก็ออกปากกั๋นโทรมาเน่อ ศรัทธาเน่อ โทรกั๋นมา 089 955 6506 เจริญปอน ไหว้สาเจ้า ตุ๊ลุงยอง เจ้า วันนี้งดเหล้า เข้าวัสสาไว้ก่อนเนาะ วันนี้ยายน้อยตุ๊เรื่องธรรมนะเจ้า ปี้หนานบุญเปิ้นผ่าตัดหัวใจ๋เนาะ เปิ้นหื้อน้องโอมป่าบุกนะเจ้า เป๋นคนขายนะเจ้า อ๋อ ขายธรรมเตียนเจ้า แต่แม่น้อยจะไปติดต่อหื้อนะเจ้า แม่น้อยจะเป๋นเจ้าภาพนะเจ้าเนาะ ก็คงจะเป๋นติ๊ดหน้าสูงตันอยู่นะเจ้า เพราะว่ายังไปถามเปิ้นอยู่ว่าจักกะข้างคำเปิ้นมีอยู่ก่อนะเจ้า เจ้า ได้ยินอยู่ กำยองวันละกำนะเจ้า กำว่าหมุ่นจูกกูกนะเจ้า ภาษาไทยแปลว่าไม่มีราศีนะเจ้า เปิ๊กกระดึงนะเจ้า ภาษาไทยแปลว่ากระดูก เจ้า ธรรมเฮาก็ขาดไปผูกนึ่งผูกเก้านะเจ้า ก็เดี๋ยวเปาะกั๋นเมินนะเจ้า ไหว้สาเจ้า โอ้ ขอบคุณแม่น้อยเน่อ แม่น้อยกาดนัดบ้านดอนหลวง เปิ้นจะตานธรรมจักกาข้างคำ เจริญปอน ครับ ไหว้สาครับ โอ้ ตุ๊ลุง ป้อน้อยบุญปั๋นมาแล้ว ขอบคุณป้อน้อยเน่อ ฟัง โอ้ ฟังหาตุ๊ลุงวันนี้บ่เปิ้นเตศน์วันธรรมวันนี้บ่มีนา เฮ้ย มันมอเป๋นผูก มันมอเป๋นผูกนา ป้อน้อย ซ้ำผูก ตุ๊ลุงตื่นตี 2 เกิ่ง โอ้ ก็ได้ยินเสียงพระธาตุน้อยๆ ออก อ๋อ ตุ๊ลุงมาแล้ว ดีใจ๋ขนาด แลงเปิ้นก็มาอยู่เน่อ บ่าย 3 นะ สุขภาพพ่องเน่อตุ๊ลุงเน่อ ผ่านนะโควิดตังภาคใต้ มันเดือดร้อนเรื่องพ่องนะ แม่นเนาะ แม่นเนาะ แต๊กะ แต๊กะ แต๊พยายามนะ อัน มันใค่ลุงไปไหนนะ กราบไหว้สาตุ๊ลุงเน่อ เป๋นก๋ำลังใจ๋อยู่ สาธุ ขอบคุณป้อน้อยบุญปั๋น มโนครเน่อ อันนี้เป๋นตั๋วแทนตางเมืองฝางมาแล้ว เสาหินฝางเน่อ เจริญปอน ไหว้สาเจ้า ลุงอ้นเนาะ เจ้า ยายอ้วนมาแล้ว กิตติลังกา ฟังเพลงม่วนเลยวันนี้นะ ฮะ ฟังม่วนเลยวันนี้นะ ตุงสามหางเนี่ยม่วนนะเนาะ ธรรมตุงสามหาง บึดก็มี บึดนี่ธรรมตาน บึดนี่ธรรมมงคลนะ บึดนี่ธรรมมงคล ธรรมก็ม่วนดีนะ มันมีนาแล้ว มันอยู่ห้องเดียวแต่ มันมีปิ้นผูกนะ ซ้ำเตื้อนามันตึ๊บ มันมีนาไหลหอม แล้วมันตึ๊บมันไถยากเนาะ ก็นามันเป่งยังแควนหน่อย ผมเลยต่อยน้ำมาเข้าแล้วก็ นั่นกะ อยู่ดีมีสุขเน่อ ลุงอ้นเน่อ บุญฮักษาเน่อ สาธุ โธ่ ลุงอ้นนี่ กิตติมศักดิ์แต๊ๆ เน่อ ลุงอ้นนี่นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พินเนาะ เจ้า แม่พิน ป่าแดด เป๋นเจ้าแน่ โอ้ ยินดีแม่พินหลายๆ เน่อ ฟังไปแถมผูกก็มาอยู่ เจ้า อ้าว บุญฮักษา แม่พิน แม่พิน ป่าแดดเนาะ สาธุ สาธุ ไหว้สาเจ้า แม่พินกับแม่โนนนี่เปิ้นเป๋นปี้กับน้องนะ อยู่ป่าแดดนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลปร สิทธิเน่อ ฟังตุ๊ลุงก็เมื่อเพลงมา ไหว้พระ ฟังธรรมตุ๊ลุงก็เมื่อเจ๊าแล้วนะเจ้า ลูกเจ้า อ๋อ ลูกเจ้า วันนี้ตุ๊ลุงออก โอ้ย จ้ะ เจ้า เปิ้นฟังกันหลายเนอะตุ๊ลุง อ๋อ แต่กะ เอาก็วันไปวันเกิดครูบาวันนั้นนะ คนใดก็ถาม โอ้ ศรีเตี้ย ศรีลาพร ศรีเจริญ ศรีปทุม เปิ้นฟังตุ๊ลุงกู้หลังคาเด้อ ฟังกู้ตุ๊นกู้องค์เลยเนาะ เจ้า ดงบักวินหวานโตย เปิ้นฟังนะ เปิ้นว่า โอ้ ตุ๊ลุงยองเปิ้นออกเนี่ย โอ้ สักเจียวดีเด้อ ฟังคืนวัดห้วยตองสักเนาะ เจ้า โอ้ ชัดเจนดีเด้อ ขึ้น 98.75 นี่นะ โอ้ เจ้า สาธุ ขอบคุณเด้อเจ้าเด้อ สาธุ สาธุ แม่สุแก้ว ศรีลาพร ตัวแทนพี่น้องสาลีเตเนอะ อ้าว เจริญปอน ลุง ฮะ ไหว้สาธุลุง จากแม่บัวคำเมืองฝางเจ้า แม่บัวคำเมืองฝางอ่ะ เมื่อใดก็บ่ทัน เมื่อใดก็บ่ทัน แตนแล้วเหรอ แตนแล้ว แม่อยู่บ้านใด บ้านแม่งอนขี้เหล็กเจ้า แม่งอนเนาะ เจ้า โอ้ แม่งอนโด มันขี้เหล็ก โทรบ่ทันน่ะ แตนแล้ว แตนแล้ว บ่ทัน วันนี้ทันแป๊บหน่อย จุกมีบุญหน่อย จุกหน่อย ชัดเจนดีเนาะแม่เนาะ ฟังคืนพระบาทอุดมเนาะ อัน เจ้า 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 ดีกะ ก็ยินดีกับแม่บัวคำหลายๆ นะแม่เด้อ เจ้า โอ้ บุญฮักษาเนอะ สาธุ สาธุ 089 955 6506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทอนก็เนี่ยเนาะ หนองบัว เจ้า หนองบัวไชยปราการเนาะ เจ้า ตั้งแต่เช้าแล้วแน่ อ๋อ ดีกะ ดีกะ หนองบัวไชยปราการ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า อ๋อ ยินดีหลายๆ เนอะ แม่สีทอน สาธุ สาธุ เจ้า สาธุ อ้าว 089 955 6506 โทรเข้ามา เวลาตุ๊ลุงรับกึ่งชั่วโมงอะนะ เจริญปอน สาธุเจ้าตุ๊ลุง แม่สุธานะ แสน วันนี้มาแม่ริมเขาได้ยินเพลงม่วนอยู่แต่ว่า อยู่แม่ริมมันก็ได้นะ มาอยู่ใต้หลานวันนี้อันเปิ้นปิดโรงเรียนเขาอะ แต่กะ แต่กะเนาะ จ้ะ ก็เป็นหยังอยู่กับหลานก็ม่วนดีกะพอหลานอะ ว่าอยู่แม่เนาะ ตุ๊ลุงฉีดยาล่ะ ก็เปิ้นนัดวันที่ 10 เนี่ยกะ อันนี้ โอ้ นี่ ฉีดวันที่ 6 อะ ดีกะ ดีกะ จ้ะ มีอาการยังเนาะ แสนพรหม ไปปิ้นหยังก่อ เนาะ แสนพรหม 3 เดือนก่อนเพิ่งฉีดครับ กะ เข็มที่ 2 อะเนาะ จ้ะ ไปประมาทเด้อ เดี๋ยวนี้ ปะโต แม่นอะ เฮามาผ่อเนี่ย คนบ้านเมืองไทยเฮาเนี่ย ตายวัน 40 50 ถึงวันน่ะเด้ โอ้ กับโรคอันเนี้ย อันตรายเนอะ มันจะวิ่นไหวไผนะ ตุ๊เจ้ามันก็วิ่นไหว แม่น คนทุกข์คนจน คนรวยร้อยล้านพันล้าน กันมันลุงปอดละ มันถึงเอามันได้ละเนาะ ไปประมาทเนอะ กาดจะไปตกนะ กินจ้อนฮ้อนกลาง เหรอ ไม่ใช่กะ กินฮ้อนจ้อนกลาง หยัง เอาหยังได้แมวก็เอามือได้แมว ล้างมือ ใส่แมสให้แอะเนาะ ป้องกันตลอด เป็น ป้องกัน จิตอาสารอด โอ้ ก็ได้กะ อสม. ดูเนาะ เจ้า อย่างแม่จันสม มณีจักรเขาเนี่ย อสม. ทางนั้น แม่สีทอนนี่ก็ อสม. เหมือนกันละ เจ้า ดูแลผู้สูงอายุตัวติดเตียงเนี่ย นั่นก็ดูแลติดเตียงโดยแม่ครูทองคำ ที่วงคำก็ปวดโท พออันแม่กองคำเด้อ แม่กองคำ อ้าว ยินดีแม่สุทัศน์เด้อ โอ้ เจ้า เจ้า เป็นว่าเปิ้นอยู่แม่ริมอยู่ด้วยหลานเนี่ย โฮงเฮียนหลานเปิ้นปิดก็ไปอยู่ด้วยหลาน เจริญปอน ไหว้สาเจ้า แม่อุ๊ยบ้านโฮงลำพูนเนาะเจ้า โอ้ อันนี้แม่สีพันธุ์เนาะเนี่ยเนาะ เจ้า แม่นนะเจ้า โอ้ แม่สีพันธุ์ โอ้ ฟังเปิ้นเข้าใจดีเนอะ บ้านโฮงโลงเนาะ เจ้า โอ้ ฟังตั้งเมื่อ 3 โมงมาแล้วเจ้า โอ้ ตื่นเจ๊าเนี่ยได้ โอ้ ดีกะ ดีกะ ตื่นเจ๊า มันตื่น ถึงเวลาตื่น แต่กะ ตุ๊ลุงว่ากัน เจ้า แม่นน่ะ แม่นน่ะ กำลังใจเนอะ โอ้ ขอบคุณหลวงสีพันธุ์เนอะ อายุ 80 ปลายแล้วนะ โอ้ 80 ปลายแล้วเอ๊ะ ปะโถ ปอดีกะ น่ะ อยู่ดีมีสุขเด้อ 120 เนี่ยหลวงเนอะ เจ้า เป็นตัวแทนพี่น้องบ้านโฮง เปิ้นโทรบ่ติด เปิ้นฟังกันหลาย อ๋อ ดีกะ อ้าว ใจเด้อ โอ้ เจ้า ขอบคุณมากเด้อ สาธุ เจ้า แม่หลวงศรีพันธ์เน้อ เปิ้นอยู่บ้านหงหลงนะ บ้านหงหลง ตัวแทนพี่น้องบ้านหงหลงเนาะ เจริญปอน ครับผม กราบไหว้สาครับหลวงลุง โอ้ พระอาจารย์เน้นหลัก มาแล้ว ครับ โอ้ วันนี้ม่วนเนาะ ตุงสามหาง วันนี้ศรัทธาญาติโยมเปิ้นก็จะได้ฮู้แล้วว่า ตุงหางแรกคือหยัง หางสองคือหยัง หางสามคือหยัง แม่นอะ ป้องก็ตีความหมายกันไป ตีความหมายกันไป เกี่ยวตังสามป้อง อย่างอั้นอย่างอี้ อันเนี้ยมัน พระพุทธพระธรรมพระสงฆ์ป้องเนี่ยเนาะ ครับ พุทธพระธรรมพระสงฆ์ อันนี้อย่างอี้เนี่ย มันจะได้ฮู้กันแล้วว่า ความหมายของตุงสามหางคือตัวนี้เนาะ นี่นะ ครับ ก็จริงจะมันม่วนนะ เรื่องอย่างเงี้ย แม่นอะ ครับ วันนี้เนี่ย โอ้โห ป้องเลย วันนี้นี่ม่วน ฟังแล้วม่วนนี่ ขอบคุณหลายๆ ได้สาระดี ครับผม เอา ขอบคุณเน้นเอาหลักเขานักๆ เด้อ ครับ เปิ้นชื่นชม ขอบคุณ ลูกเสมอนะครับ โอ้ สาธุ สาธุ ครับ เดี๋ยวสายอื่นจะเข้าเนาะ นะกะ อ้าว ขอบคุณ พ่อนิพนธ์จะประท้วงกันละ ครับ ไหว้สา ครับ ไหว้สาครับ สามเณรเอาหลักปัญญนันท์เน้อ เอิ้นว่าตังแม่จันติบแสงทองเตินเน้อ จังซอเนาะ เปิ้นอยู่ตาวังตาล เอิ้นว่าตังแม่สมพิษแก้วยองผางเตินเน้อ เปิ้นอยู่หนองแฝกสารภีนะ บ้านเดิมเปิ้นอยู่หนองสลิงนะ ตุ๊ลุงถาม ฮู้จักไอ้โง่เด้อ ไอ้หมาน ปี้แดง ฮู้ ปี้น้องเดียวกันนะกะตุ๊ เอ้ยเหรอ หนองสลิง ไหว้สาครับผม ไหว้สาครับ หลวงพ่อ ครับ กราบนมัสการนะครับ หลวงพ่อมานิด โอ้ วันนี้ก็ตื่นเจ๊าเหมือนกันเนาะลุงเนาะ ครับ ศรัทธาญาติโยมฟังแน่นหนา อาจารย์เน้นรักก็ไปแล้ว มาแล้ว ลุงก็ขอ ลุงมานิดก็ขออนุญาตลุงยองด้วยเนาะ ครับ อันนี้จะอู้สั้นๆ บ่อู้ยาว ปันศรัทธาเปิ้นโทรมา คือจะบอกบุญเตียน ศรัทธาญาติโยมเปิ้นมาบริจาคกันสี่รายเนาะ อ๋อ วันนี้เอาแค่สี่รายก่อนเนาะ ครับ ครับ ที่เฮาจะเจาะบ่อบาดาลน้ำลึก 100 เมตรเนี่ยนะ หนึ่ง พระอธิการนิพนธ์วัดห้วยบอนใหม่มงคลชัย 650 บาท สอง พ่อกำนันศรีนวลไทยตัน กำนันตำบลห้วยเงิน อำเภอดอยสะเก็ด กำนันแหนบทองคำพร้อมครอบครัว 1,000 บาท คุณสุทัศน์ เด่นสถาพร ร้านขายอาหารสัตว์กาดแม่คือ 1,000 บาท พ่อเจยแม่เทียนทอง พร้อมกับด้วยมรรคทายก พ่อของท่านพระครูวัดประบงเทพินทราราม ตำบลแม่คือ 900 บาทนะครับ นอกจากนั้นก็จะขอประกาศเอาเดือนหน้าเนาะ เอาวันพุธหน้าเนาะ วันพุธหน้าเนาะ วันนี้ขอประกาศ ขอจื้อไอ้จื้อศรัทธาตัวเองก่อนเนอะ แรกก็จะฟังตุ๊ลุงเตศน์แถมเนาะ โอ้ เวลา ขอบคุณ ศรัทธาได้โทรเข้าหาตุ๊ลุงยองเนอะ ให้กำลังใจตุ๊ลุงยองเนอะ ศรัทธาทั้งหลาย โอ้ แล้วเห็นแม่พันธุ์เขาตื่นเนอะ สาธุ สาธุ โอ้ ไหว้สาหลวงพ่อเนอะ ขอบคุณหลายๆ อ้าว ไผจะจ้วยกันร่วมกันเนอะ เจาะน้ำบาดาลน้ำลึกเนอะ ตี้สำนักสงฆ์ฮอมบุญนะ แป๊บตอนละ 650 เนอะ หลวงเนอะ เจริญปอน ไหว้สา ไหว้สาตุ๊ลุง ฮั่น มาแล้วปี้อ้ายไตโห จอมยุทธสองแผ่นดิน หลวงพ่อมานี่จะเปิ้นเจาะมาได้เหรอ เปิ้นก็รอปัจจัยมันพร้อมอะนะ อ๋อ แสนปลายกะ 120,000 อะ อ๋อ มันมาฮับตอนนั้นใจ้กะ ฮับแล้วกะ แล้วก็จะให้ได้โอนขึ้นไปกะเนี่ย ได้กะ โอนขึ้นไป เลขบัญชีมีป่ะ เปิ้นบ่ได้บอกเลขบัญชี แรงบึดก็มาบอกกัน หลวงพ่อเนอะ แรงบึดมาบอกกัน อ๋อ เลขบัญชี ได้ เดี๋ยวนี้บ่ได้ฟังแล้วนะตุ๊ลุงเนาะ ก็อันเฝ้าดอยนี่กะ เฝ้าสถานี เฝ้า ได้ไปฉีดยาอยู่กะ วันที่ 10 พรุ่งนั้นเปิ้นก็นัดกันไปนะ แต่ตุ๊ลุงนี่ก็พอกันเนอะ สอหันรถกันนะ เอาเสื้อหมอไปจ้ารถก่อน เอาอย่างเอต้า เอต้า ก็รอไฟเซอร์ เอต้าก็อดซิลล่านะกะ ยัง ฮะ เอต้าก็อดซิลล่า ถ้าได้เอต้าก็ดีกะ ยังไม่ซิโนแวคก็ยุ่งนะ เดี๋ยว ตั้ง 60 ขึ้นนี่อด อัน แอตตานะ ขอบคุณเน่อ จอมยุทธเน่อ สาธุ สาธุ แต่คืนแล้วนี่ อาจ๋ารย์อนาลัย อนาลโย เปิ้นโทรมาหาตุ๊ลุง บอกเส้นตาง ตุ๊ลุงก็บ่ฮู้เนาะ ว่าตุ้งท่อไปตางใดตุ๊ลุงเนี่ย ตุ๊ลุงก็บ่ฮู้ อาจ๋ารย์อนาลัย อนาลโย เปิ้นจะมาเทศน์ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาตุ๊ลุง โอ้ ป้อเล้งบุญตัน มาแล้ว ฟังอยู่เช้าละกด แต่อยากว่าสายมันนักนะ ดีกะ ป้อเล้งบุญตัน อัน ป้อครูโอนเปิ้นว่าฮ้องป้อเล้งอี้หน่อยดู ป่าไร่ เปิ้นก็ฟังหื้อกับป้อครูโอนนะ เปิ้นฟังกู้เตื้อ ก๋ำลังใจ๋ตุ๊ลุงเน่อ ยินดีเน่อ ป้อเล้งบุญตันเน่อ สาธุ บ้านสามยอด อำเภอป่าซางเน่อ 089 955 6506 เจ้าอันแม่ไพอะ บ้านขว้าง เปิ้นโทรมากำ เข้ามาใหม่เน่อ แม่ไพเน่อ เจริญปอน เจริญปอน ปี้น้องตังล้องเครือกวาว รอตั๋วแทนน่ะ แม่บุญเย็น แม่บุญเย็น ปิ่นตาอุ่น โทรเข้ามาเน่อ เจริญปอน ติดแล้วเน่อ เจ้า แม่อยู่ไหน แม่บัวคำ อ๋อ แม่บัวคำ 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 ฮะ แม่บัวคำ ดีก่ะ ดีก่ะ ฟังมาเน่อ เจ้าละ ดีก่ะ อัน อยู่บ้านหนองล่องก็บ้านไอ้อัน บ้านแม่เพ็ญเขาน่ะเนาะ บ้านนั้น แม่น้อมเขาน่ะ แม่ขจร ไอ้ขจร ขจร พอใจ จิตอาสา เจ้า โอ้ ชัดเจนดีเนาะ โอ้ ขอบคุณแม่บัวคำหลายๆ เน่อ หนองล่อง หนองล่อง ดีก่ะ สาธุ สาธุ พูกก็ฟังแถม เจ้า สาธุ วันพูกนี้ก็มีเพลงบ่าเก่าหื้อนะเนาะ 089 955 6506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สายพิณเนาะเนี่ย นักจังซอเนาะเนี่ย เจ้า มาแล้ว มาแล้ว แม่แก้วยองหิน เสียงแม่สายพิณ ดังอยู่จันทร์จันทร์ แม่อยู่บ้านดอนใจ๋ แม่กวมตงตาน อำเภอเมืองปาน ต้านพระน้อมธรรมกำสอน เจ้าตึงบ่ละ เอาเป๋นไม้ใต้นำตาง กู้ค่ำกู้เจ๊า ฟังเป๋นประจ๋ำ วันไหนบ่ได้ฟังมันก็ง่อมเน่อ ตุ๊ลุงเน่อเจ้า อันนี้ตื่นขวายไปหน่อย หื้อก๋ำลังใจ๋กู้คนเน่อเจ้าเน่อ ตื่นขวาย คิดถึงไปหา แม่เพ็ง แม่ศรีแก้ว สุภาพร แม่ศรีทอง เสียงหวาน ตี้อยู่ไกลปราการ เปิ้นใจ๋เปิ้นบ้านเนาะเจ้า ดีแล้วเนาะ ตุ๊ลุงเนาะ วันน้อยวันนิดนะเจ้าเนาะ ดีแล้ว ดีแล้ว มาแจ่มนี่ก็ดีแล้ว ดีใจ๋ ท่านพระอาจ๋ารย์ ก็เปิ้นจะรำคาญ แม่สายพิณตรงต้านเจ้า กราบไหว้สาเจ้า สาธุ สาธุ ขอบคุณเน่อ แม่สายพิณต้งซ่าน ไหว้สาบารมีธรรมอาจ๋ารย์ท่านพระด็อกเตอร์สุกิจ คันธสีโล คันธสีโล วัดหนองจ๋างเน่อ ตำบลเมืองจี เจริญปอน ดังกอยเน่อ ดังกอยเน่อ โยมพิสมัย ว่าไปเลย ยัง ตื่นหลายรอบละ ตื่นตี 1 ก็ตื่นตี 3 โอ้ ตื่นแถมกำเนี่ย เปิ้นบ่เปิดสายแล้วอะ หลับไปเตยฟังไปเตย อ๋อ ไม่เนี่ย ยายพรนะว่าให้ ยายพรหนึ่งได้เดียว หลับไปเตยฟังไปเตยแจ้งเรื่อง เจ้า ดังก้อยเนาะ เนาะ เคยฟังตุ๊ลุงเสียงนี่ ตุ๊ลุงว่าดังก้อย อ๋อ เสียงดังดีแล้วจ้ะ ดังละ ดังละ ดังแล้วเนาะ ยินดีหลายๆ เน่อ ขอบคุณ ขอบคุณ โยมพิสมัย ดอนตัน แม่ริม อันนี้เปิ้น ยังมาเจ้าเนาะ พ่อมาเจ้าตื่นเจ้าเลยเนาะ พ่อมาทักทาย สาธุ สาธุ เจ้าของรายการธรรมะคลายเครียดเนอะ โยมจากแม่ริม เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่เพนนะ ว่าไปเลย แสงไฟสว่างกาย แสงธรรมะสว่างใจ สว่างกายด้วยแสงไฟ สว่างใจด้วยแสงธรรม เจ้าชัดเจนแล้วตุ๊ลุงเด้อ อ๋อ ดีกะ กำลังใจ กำลังใจตุ๊ลุงเด้อเจ้า ไหว้สาเจ้า โอ้ สาธุ สาธุ มาโวยไปโวย อ้าว 0899556506 เจริญปอน ครับ ท่านตุ๊ลุงครับ ปอหลวงวินนะ ครับ ครับ ปอหลวงวินจากสันขี้เหล็ก ติดแล้วก็ดีแล้ว สันขี้เหล็กเนาะ เวียงป่าเป้า ครับ ครับ โอ้ ขอบคุณหลายๆ เด้อ ปอหลวงเด้อ ที่โทรมานะ ผู้ก็โทรมาแถมเนาะ ยินดีหลายๆ วปป สาธุ สาธุ ปอหลวงวินน่ะนี่นะ เปิ้นฟังกู้รายการน่ะ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อุ๋ยอินฟังอยู่เนอะ อ๋อ ไหว้พระตุ๊ลุง แต่เมื่อเช้า เมื่อตี 3 ไปแล้วเนาะ แม่สาบเสมอ อินทุราน อินทุรานอยู่ในเวงเนี่ย แม่อุ๋ยอินทุรานเนี่ย โอ้ย โควิดเนี่ย โฮงเฮียนกะเปิดบ่กี่วันเดียวก็ปิดทั้งนั้นตุ๊ลุง แม่นน่ะ โฮงเฮียนก็ปิดไปเนี่ย มี 27 ก็ได้ประมาณเนี่ย อยู่บ้านอยู่จ้องอ่ะ อุ้ย ไปต้องเมือไหนอ่ะเด้อ มาจ้ะ จ้ะ จ้ะ นั่นเนาะ ขอทราบเป็นกำลังใจตุ๊ลุงเนอะ สาธุ แม่อุ้ยอิน แม่สาบเสมิงเนอะ นี่นะ นี่ก็พี่น้องต่างเสมิง เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า แม่จันติ๊บเนาะ เจ้า ฟังแต่แม่ตุ๊ทองแล้วนะเจ้า โอ้ ตุ๊ลุงทองนะเจ้า ตุ๊ลุงทองล่ะดู โอ้ หลับตื่นเจ้าได้กะ เจ้า วัดเกตการาม ตุ๊ลุงตื่นแล้วมันมาหลับแล้วเจ้า นั่นกะ ตุ๊ลุงว่านี่ กันไปไหนไหนกันมันหลับ อยากกันไปไหนไหนไปนอนคืนแลงท่านหนึ่งเลยหลับง่ายนะ ตึงนอนหลับ เจ้า วันนั้นก็อันน่ะไปนอนปูนน่ะ เตียนวัดสันติวนารามกับตุ๊ปีแก้ว นอนสองคนในรูก็นอนกลางอ่ะ ก็อันมันนอนหลับคืนแลงนะ แล้วก็ยุงก็ดูว่านักแค่ว่า พัดลมมันช็อตไป ยุงนัก ฝนตกไปสมัยยุงนักก็ตก เอาพัดลมมันไปช็อตไปอันนี่ มันเป็นอย่างนั้นตุ๊ปีแก้วนะ ผมจะซื้อทราย โห เมาแล้วไอ้นี่ มันเก่าแล้วนี่ เอาว่าควันออกจุงๆ ว่ะ ดูน้ำบุญน่ะลุกมากอ่ะ ควันลุก เจ้า เดี๋ยวไฟลุกแล้วนี่ ผมเอาน้ำหดอ่ะ ถอดปลั๊กให้กันเด้อ ถอดน้ำหด ขอบคุณ วันนี้ก็ม่วนเข้าใจทำไรละ หลายอย่างเลยเจ้า ตุงสามหางนี่นะ เจ้า ดี ดีเท่าตุ๊ลุงเอามาเทศน์ พระอาจารย์เน้นหลักเปิ้นมาอธิบายมาแล้วเหรอ ชอบก่อ เจ้า เจ้า อนิจจังทุกขังอนัตตานะกะเนาะ เจ้า ฝากไฟ ฝากไว้ซะ โทรไปอันนั้นเปิ้นที่เล่นอะอย่างอ้อยอะ อ๋อ แล้วอันแมงสี่หูห้าตานี่เนาะ มันจะได้เด้อกะ มันจะได้ ใช่อะ ปีนี้เปิ้นจะมีเตธรรม แมงสี่หูห้าตาก็มีว่ะ เจ้า เคยถามแม่หลวงโอนนะกะ หลวงโอนอันปากกว้างกุนเล่มนี่คือหยังเนี่ย หมู่นี่ หลวงโอนอ่ะ อ้าว ขอบคุณแม่จันติ๊บเนอะ เจ้า เป็นกำลังใจ สา ตุ๊ลุงนะเจ้า ฝาก ไหว้สาเจ้า ฝากไหว้สาครูบาด้วยเนอะ นมัสการหลวงพ่อโตย วัดเกตการาม อ้าว เจริญปอน โอ้ เวลาเหลือหลายอยู่เนอะ เจริญปอน สวัสดีเจ้าตุ๊ลุง แม่สมผัสอ่ะ ใช่เจ้า อันนี้โทรจากแม่แวงเจ้า ฮะ โทรจากไหนก่อ โทร ฮะ โทรจากไหนก่อ จากแม่แวงเจ้า กำลังโทรหาตุ๊ลุงน่ะ แม่แวง แม่แวง แม่แวงนาทรายว่ะ แม่แวง แม่แวง แม่แวงนี่ อันนี้แม่จื้อหยังก่อ แม่สุแก้วเจ้า แม่สุแก้วเหมือนกันนะ เจ้า อันเขาถามตุ๊ลุงว่า ลูกเขาตายที่ว่าตายรถชนเนี่ย เขาตานในวัดนี่ได้ก่อเจ้า ตานในวัดให้กะ ครูบาอาจารย์เปิ้นก็บอกว่าตานในวัดน่ะเหรอแม่ มันเป็นหยังแหละ ตานในวัดอะ มันเป็นหยังเหรอเจ้า มันเป็นหยังแหละ อันนั้นมันเก่าโบราณ ไม่ใช่ ทุกคนบอกว่า โอ้ ตานคนตายบ่ดี ตานนอกวัดเนี่ย ตานในวัดหั่นน่ะ มันเป็นหยังแหละ มันนึกเข้าได้หมดอะผีอะ โผโธ่ ขนาดตุ๊เจ้าผียังเข้า เจ้า เปิ้นกำลังสวดอภิธรรม สวด มันคำใจเนาะ มันคำใจ เดี๋ยวโทรถามตุ๊ลุง มันสายมันนักอะ ติดแล้วเหรอกันเนี่ยเนาะ โทรครั้งแรกกะ แม่สุแก้ว เจ้า แม่วางเนาะ เจ้า โอ้ ยินดีนะ แม่วางสันป่าตองเจ้า แม่วางสันป่าตองครับหมอ เจ้า แม่วางเนี่ย ตุ้มปีอะ แม่วางตุ้มปีเจ้า แม่วางตุ้มปีเนาะ เจ้า ฟังตุ๊ลุงยังว่านะ โทรประจำ ติดแล้วเหรอ คาถาเปิ้นนักเนาะ คาถาตุ๊ลุงเนี่ยว่า มันเป็นหยังแล้วเนอะ ลูกเขาก็ตายไปดีเนาะ มันเป็นหยัง ตานในวัดเฮาเนาะ ครูบาอาจารย์เปิ้นก็ดึงว่าแล้วเหรอเนาะ เจ้า ยินดี ไม่ได้กินเนาะ ได้กินกาโทษ เจ้า สาธุ สาธุ ขอบคุณเนอะ สาธุ สาธุ เจ้า เจ้า ขนาดตุ๊เจ้าเปิ้นฟังสวดปาฏิโมกข์ได้ย่างกลางคันน่ะ ยื้อย่างยื้อผีเข้าตุ๊เจ้าอ่ะ โอ้โห ผีน่ะก็เน็ตนะแกเนี่ย เข้าได้หมดแล้วเนอะ มันเป็นหยังละ ตานในวัดอะเนาะ เจริญปอน เจ้า ไหว้สาเจ้าท่าน โอ้ เจ้า แม่เลี้ย เจ้า โอ้ บ่ได้ฟังเลยแล้วนะ บ่ได้ตื่นเช้าเจ้า แม่ลิ แม่ลิห้วยโทก เจ้า เอิ้นมาตั้งแม่แก้ว อย่าว่ากันเนอะ แม่แก้วเนอะ แม่ฟังก็ได้เหรอ เมื่อเช้านะ 8 โมงนี่แม่ฟัง มาเปิดก็ว่าเป็นเทศน์ ก็ว่าเพิ่นมาจัดรายการโชว์ตุ๊ลุงทองน่ะ โอ้ เปิ้นมรณภาพไปเมินแล้วเหรอ อันนั้นก็เทปเปิ้นก็ เปิ้นเปิดเทปรายการนะ เจ้า เทปเปิ้นก็ เทปเปิ้นเจ้า เทปเปิ้น อ๋อ เปิ้นมรณภาพไปได้เป็น 10 ปีปลาย เจ้า แม่ฟังถึงนั่นน่ะ มา 8 โมงนี่นะ เพิ่นมาเปิด 104 เนี่ย อ๋อ ฟังไปติ๊กๆ เลยเนอะ เทป เจ้า เจ้า เทปเก่าเปิ้นยะ เปิ้นบันทึกไว้ อ๋อ อาจารย์ด็อกเตอร์ไสว เจ้า เปิ้นบันทึกไว้ เจริญ เจ้า สาธุ เจ้า สาธุ เจ้า แม่ลิห้วยโทก เอิ้นไปตางงานแม่แก้วยาวาเด้อ แม่แก้วเนอะ ฟังกันอยู่เหรอ แม่แก้วยาวา ห้วยละ เจริญปอน นมัสการเจ้า ฮ่าน ปุถะนมได้ยินมื้อน่ะเนอะ กำนี้นะ แม่สุภาลักษณ์ เจ้า ฟังตลอดเจ้า ฟังทุกตนทุกองค์ ดีกะ ฟังโฮมติดเจ้า สันพระเจ้าแดง สายมันแน่นหนา ก่อนรายการตุ๊ลุงก็คือว่าเป็นรายการหน้าหมู่นะกะ มันก็โทร ไปไหนก็ไม่ได้ไปเนาะ โรคนี่ก็มู่จักหาย ก็น่ากะ ยี่อันล้ำเหลืออันนู้นนี่ แต่ไม่ประมาทเด้อ เฮาก็ระมัดระวังตัวไว้ เดี๋ยวนี้มันผึ้งแตกฮังนะ ผึ้งแตกมันจา เขาว่า เข้าใจ มันจา มันไปกุศลแงบแงนะ เฮาต้องระวัง เนาะ เหลือตุ๊ลุงเอากระเปือมาทำบุญนี่นะ ใส่แมสเจ็ดเว้ยอะ การเฮาบ่ใส่แมส เปิ้นก็บ่เข้าใกล้เฮาแล้วเมาะ เอ้ย นั่นน่ะ เปิ้นโปเฮา เฮาโปเปิ้น ต่างคนต่างไว้ใจกันอะ ชัดเจนเลยเนาะแม่เนาะ เจ้า ชัดเจน ไอ้เวียงยองเขาเนี่ย แม่อำพรเขาเนี่ยนะ ห้วยโมง อำโทรมาสักเตือนเนี่ยเนาะ ขอบคุณแม่สุภาลักษณ์หนักๆ เด้อ เจ้า ขอบคุณกำลังใจนะเจ้า ไหว้สาเจ้า เดี๋ยวลื่นหลงจะมาทำไมนะ ไอ้ลื่นหลงเขา แม่สุพรรณเนาะ มงคลพันธ์น่ะ แม่สุพรรณ ฟังกันอยู่ เจริญปอน นมัสการครับผม มาแล้ว อาจารย์นิพนธ์ครับ แค่นี้แหละครับ นมัสการครับ โอ้ เจริญ ไหว้สา มาเร็วไปเร็ว อาจารย์นิพนธ์ วัดดอยสะเก็ด พระธาตุดอยสะเก็ด เจริญปอน ไหว้สาครับ ตุ๊ลุง ลุงทอนดอยซิวมาแล้ว ลุงทอนดอยซิวมาแล้ว สะกดไปตันไปเลย เต้นแล้วเหรอ วันนี้จะเข้าโควิด เอาฝากให้หน่อยเด้อ เอาลองพอเหรอ เอาเลย ลองมาเนาะ โรคโควิดนี้มันเข้าประเทศไทยได้อย่างใดกัน อยู่มาถึงวันไปไหนบ่ได้ ไข้แปลกมันมาลูกหาแสบใส จะไปทางใดต้องได้ใส่แมส ถ้าเอาบ่ใส่เปิ้นจะปรับนับเป็นเงินว่าอันหลายปัน ลูกห้าแบบนี้ลุงทอนบ่เคยหัน อยู่มาถึงวันไปไหนบ่ได้ จะล่องขึ้นเหนือ จะล่องลงใต้ จะไปทางใดต้องอยากลำ ต้องหา อันไหน โรคห้าแบบนี้เป็นแล้วนั่นหาย ถ้าเขากินทางไหนจึงตายลูกเดียวเนื้อเจ้า ถ้าเขากินทางไหนตายจึงตายลูกเดียวเนื้อเจ้า จบแล้วครับ ลุงยองเอ้ย ขอไหว้สาธุ ตุ๊ลุงอยู่ดีมีสุขเน่อ โอ้ พุทโธ ขอบคุณเน่อ สาธุ โธ่ โอ้ เน็ตเน่อ เปิ้นแต่งข่าวด้วยนะ ลุงทอน ดอยซิว โอ้ เน็ตเน่อ ลุงทอนเน่อ เสียงก็ดีเน่อ เจริญปอน นมัสการครับผม อ๋อ คนเฮาสว่าง สว่างใจได้ธรรมสว่าง ด้วยตาเน่อ เพื่อน น้องกบ เพื่อนน้องเบลนะครับผม อ๋อ น้องกบเนาะ ครับผม มาแล้ว โอ้ วันนี้ยิ้มหน้าดีใจขนาดเลยครับผม ฝนตกเหรอครับผม มีฝนเหรอ อัน 2-3 วันนี่ตกแล้ว ลำเดือนนี้มี ว่าแดดเสียแล้วเฮ้ย อ๋อ เช้านี้ฝนตกหน่อยครับผม โอ้ แม่ริมนะครับผม แม่ริมกะ อ๋อ อันนี้น้องกบอยู่แม่ริมบ่ฮู้น่ะเนาะ ครับ บอกน้องเบลเน่อ อยู่แม่ริมเน่อครับผม น้องเบลเน่อ น้องกบอยู่แม่ริม ครับ สาธุ น้องกบ น้องกบ สายสุดท้ายเน่อ ถ้าใผมันแตนเนี่ยมันแรง เปิ้นแถมเนาะ เจริญปอน เอาไว้สา ก๋ำลังจะโต้งหาหั้น ป้อบุญมี มาปิดท้าย ครับ ป้อบุญมี เมืองกลาง ฟังอยู่เนาะ ดีแล้ว ดีแล้ว เอาละ CMC เสียงหลักอะ นักร้องเก่าเหมือนกั๋นเนี่ย เจ้ากาคนลำวันทำยิ่งรัก กากับแม่ยุง เสียงจะดีน่ะ เสียงจะเหมือนน่ะ โอ้ ขอบคุณนะ ป้อบุญมีเน่อ ครับ พูกโทรมาแถม ลุงเลิก เอาไว้จ้า เอาไว้จ้า พูกโทรมาแถม พูกโทรมาแถม ป้อบุญมี โอ้ วันนี้ยายพรหายแซบเหรอ ถ่าไหนก็ได้ยายพร ทำแตนเนี่ย บึดมาตอนนี้ยายพรเน่อ ตอนเพิ่งเกิน ขอโทษสายกั๋นเน่อ ขอบคุณเน่อ ศรัทธาตุ๊ลุง ขออนุญาตอันวางสายกั๋นเน่อ อนุญาตยกหูอะเนาะ ถ้าเต้าแตนนี่ก็ พูกก็โทรมาแถมนะ เอา สายแรกก็มียายน้อยกาดนัดเน่อ จากบ้านดอนหลงนะ เพราะว่าปี้หนานบุญนี่เปิ้นบ่สบายแต๊เติน เดี๋ยวนี้ก็ยายพรเปิ้นจะเอามาส่งหื้อ 3 วันนะ ขอบคุณนะยายพรเน่อ ติดหน้าเนาะ สายตี้สองป้อน้อยบุญปั๋นมโนคร เสาหินฝาง ขอบคุณป้อน้อยเน่อ กั๋นป้อน้อยมาคุณก็เหมือนมาตึงหมดอะ ตึงสามอำเภอ สายตี้สามก็ยายอวน กิติลังกา สันหินเน่อ สันขวางกะ สันขวาง ดอยหล่อ สายตี้สามก็แม่พิน แม่พินป่าแดดนะ สายตี้ห้าก็แม่สุแก้ว ศรีลาภรณ์ ตั๋วแทนปี้น้องสะหลีเต๊ บ้านโฮ่ง สายตี้หกก็แม่บัวคำ เมืองฝางเน่อ แม่งอนขี้เหล็กนะ แม่บัวคำก็โทรเป๋นครั้งแรก ก็ขอบคุณนะแม่บัวคำเน่อ สายตี้แปดแม่สุทัศน์ ดีมูล เปิ้นอยู่แสนพรหมปู้นน่ะ เดี๋ยวนี้อยู่แม่ริม เปิ้นอยู่ตวยหลาน สายตี้เก้าก็แม่ศรีพันธ์ แม่หลวงศรีพันธ์ บ้านโฮ่งโหลงเน่อ อันนี้ก็โทรเมินๆ เนี่ย เปิ้นโทรมาหาตุ๊ลุงไว้เตื้อนึ่ง 80 ป๋ายแล้วนะ เปิ้นแข็งแรงเน่อ แม่ศรีพันธ์นี่ สายตี้ 10 ก็สายบุญเน่อ สามเณรเอาลักษณ์ ปัญโญนันท์เน่อ อันนี้ก็อยู่วัดสันเหมิง สันเหมิงนะ สายตี้ 11 ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ เปิ้นจะเจาะน้ำบาดาล บ่อน้ำลึกเน่อ ใผจะเป๋นเจ้าภาพ ไปจ้วยกั๋นกึ๊ดกั๋นสร้างเน่อ น้ำเพื่อชีวิตนะ ของหลวงป้อ ถ้าใผจะฮับ แป๊บก็ตอนละ 650 เน่อ 600 ป๋าย ก็ไปจ้วยหลวงป้อเนาะ สายตี้ 12 ก็จอมยุทธสองแผ่นดิน ปี้อ้ายไตโหเฮาเนาะ ล่ามจ๊าง สายตี้ 13 ป้อเลี้ยงบุญตัน ป่าไลเน่อ เจดีย์สามยอด สายตี้ 14 ก็แม่บัวคำหนองล่อง สายตี้ 15 ก็แม่สายพิน กัลยา ตุ้งซ่าน ดอนใจ บุญมาซอมาจ้อยโมนโท สายตี้ 16 ก็โยมพิสมัย ดอนตัน แม่ริม เจ้าของรายการธรรมะคลายเครียดนะ สายตี้ 17 ก็แม่เพ็ญ ขาวเตี้ย ต้าจ๊างเน่อ เวียงหนองล่อง สายตี้ 18 ก็ป้อหลวงวินเน่อ สันขี้เหล็ก วปป เวียงป่าเป้า สายตี้ 19 ก็แม่หลวงอินเน่อ แม่สาบสะเมิง ฟังตลอด สายตี้ 20 ก็แม่จันทิพย์ เกตการามเน่อ แม่จันทิพย์นะ สายตี้ 21 ก็แม่สุแก้ว อันนี้แม่วางตุงปี้ปู้นเน่อ แม่สุแก้วนี่นะ แม่วางตุงปี้ อำเภอแม่วางปู้นนะ แล้วก็สายตี้ 22 ก็แม่ลิ ห้วยโทก เอิ้นไปตางแม่แก้วยาวาตวยนะ แม่แก้วอยู่ดีมีสุขเน่อ แม่แก้วเน่อ โอ้ยละ สายตี้ 23 ก็แม่สุภรักษ์ สันพระเจ้าแดง บ้านธิเน่อ สายตี้ 24 อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด ได้ยินเสียงก็ปอใจ๋ละ สายตี้ 25 ก็น้องกบ เพื่อนน้องเบี้ยว สายสุดท้าย สายตี้ 26 ป้อบุญมี เมืองกลางเน่อ มาปิดท้ายรายการ ก็ขอขอบคุณกู้เสียงกู้สายเน่อ ถ้าว่าใผบ่เต้าบ่เต้นก็ พูกเฮาก็โทรมาแถมเนาะ เป๋นเรื่องรายก๋านหน้าหมู่เฮานะ ตุ๊ลุงอู้ผิดอู้ถูกอู้จ๊าอู้โวยอย่างใดก็ขอสุมาอภัยตวยเน่อ ศรัทธาเน่อ ตุ๊ลุงก็ไปต๋ามสภาพอย่างเอี้ย อู้โวยพ่อง อู้จ๊าพ่อง เตอก็กล่าวจื้อเปิ้นผิดพ่องก็สุมาอภัยตวยนะ วันพูกเจ๊าปะกั๋นใหม่เน่อ อยู่ดีมีสุขเหมือนกั๋นจุคนจุต้าน จัตตาโร ธัมมา วัฑฒันติ